เซนแก้ว แม่บัวจันทร์ พงษ์นุช ปี้น้องหนองป่าสวายเนาะ หมู่ตี้ 2 เนาะ บ้านโฮ่ง ร่วมทำบุญห่มพระธาตุแถม 100 บาท ยินดีนะปี้เนาะ สาธุ สาธุ คนบ้านเดียวกั๋นมาจากปู๊น หนองป่าสวาย มา ใผยังซอง ตบกระเป๋าซ้าย ตบกระเป๋าขวา มีอยู่ก่อสตางค์อะ มา ไหนๆ ก็นาทีสุดท้าย วันนี้ปี้น้องตางปู๊น นี่แม่ก๊าหวยโด่ง แต่วันนี้แม่ก๊าหวย บ่าก๊าหวยมากิ๋นมาตาน แม่สุแก้ว เปรกัญญา นะ แม่สุแก้ว เปรกัญญา นี้เปิ้นอยู่ดงหาดนาค บ้านเดียวกับแม่ล่า อุ๊ยล่าเนาะ อุ๊ยล่า วงศ์สายะ สบเตี๊ยะเน่อ ตำบลสบเตี๊ยะ ร่วมทำบุญจำนวนแถม100 บาท โอ้ บ่ากอกก็มาแล้ว บ่ากอกครูบามาแล้วเน่อ คุณแม่สีดา เอามาแจกแล้วเนาะ แล้วมีเพิ่มเติมแถมนายคำนางแดง สุภารมย์ ปี้น้องบ้านดงหาดนาค ร่วมทำบุญห่มพระธาตุแถมนึ่งซองเน่อ สาธุ สาธุ ก็ขออนุโมทนาในบุญกุศลตี้บรรดาป้อออกแม่ออกศรัทธาญาติโยมตังหลายนะ ได้ร่วมทำบุญทำกุศลวันนี้ ขออัญเจิญยังเตปะไท้มเหสิขา เตวบุตรเตวดา พญาอินทร์ พญาพรหม พญายมราช เวสสุวรรณ ครุฑนาคน้ำ ปรมัยไอศวร ตลอดเถิงนางนาฏไท้ธรณี สลีกุตตะอามาตย์ ต๋นจ๋ำบุญ ต๋นจ๋ำบาป ต๋นจืดจ๋ำน้ำหยาดหมายต๋าเน่อ เจิญมาปัตตาโมทนา กับศรัทธาญาติโยมทุกท่านด้วย แต่ ตี้ลืมบ่ได้เหตุก็ดีนะ ก็คือ คลื่น 104.50 นะ FM 104.50 วัดฝายหินเน่อ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูสมุห์วิสุวัฒน์วรกิจโจ แล้วก็นำทีมด้วยนะ นำทีมถ่ายทอดสดมาตวยนอนตวยกั๋นเนี่ยนะ ตางาน ตุ๊ปี้หนุ่มนำทีมมาเนาะ ก็ขออนุโมทนาตวยนะ สำหรับถ่ายทอดเสียงไปหลายสถานีเน่อ แม่แจ่มก็ฟังอยู่ แล้วก็วัดห้วยตองสัก ตำบลขวงเปา ก็ฟังอยู่นะฮะ ก็ขออนุโมทนาตวย แม่ดวงมาลัยก็โอนสตางค์มาแล้วนี่นะ ขอบคุณเน่อแม่ดวงมาลัยนะ แม่จันทานะ โอนมาเรียบร้อย 200 บาทเนาะ ขอบคุณเน่อแม่เน่อ สาธุ สาธุ บุญฮักษาได้บุญตวยกั๋นเนาะ เอามาแถมมาญาติโยมตังหลาย เวลาอันน้อยนิดเนาะ ก็มีโยมแม่อำพันธ์ กองบุญนะฮะ อันนี้ก็บ้านแม่ นะ บ้านแม่ใจใต้เนาะ อำเภอฝาง ร่วมทำบุญผ้าห่มพระธาตุแถม 100 บาท ตะกี้วันนั้นเปิ้นก็โอนมาแถม2,000 บาทนะ คุณแม่ แม่อำพันธ์นะ ก็ขอขอบคุณอนุโมทนาเน่อ นะ อันนี้มีเพิ่มเติมแถม แม่พันนี แว่นจันทร์นะ พร้อมด้วยครอบครัวเน่อ ร่วมทำบุญ ผ้าห่มพระธาตุแถม100 บาทเน่อ ขอบคุณเน่อ แม่พันนีเนาะ ได้ ฮะ อันนี้พันนีเหมือนกั๋นนี่ ใจ้ก่ะ ละพีพันธ์ ละพีพันธ์ เดี๋ยวก่อน เดี๋ยวก่อน ละพีพันธ์ ห่มพระธาตุแถม100 บาทเน่อ สาธุ สาธุนะ จากเมืองฝางเนาะ เมืองฝางมาแถมแล้วนะ อันนี้ใส่นี่ ใส่นี่ ตางซ้ายก็มา ตางใต้ก็มา ตางหลังก็มานี่ พุทโธ โอ้ อันนี้แม่อำพินเนาะ แม่นน่ะ ปี้ แม่ อำพันธ์นะก่ะ เนาะ งามเดี่ย แว่นจันทร์เนาะ อำพันธ์เนาะ เดี๋ยว อันนี้ เดี๋ยว แม่อำพันธ์ แว่นจันทร์ พร้อมด้วยครอบครัวเน่อ ห่มพระธาตุแถม100 บาทเน่อ สาธุ สาธุ อนุโมทนาเนาะ อันนี้เปิ้นเก็บได้เน่อ บัตรประกันสุขภาพถ้วนหน้านะ ของคุณนายเกษม กาวิชัยนะ นายเกษม กาวิชัย ทำเอาบัตรสุขภาพ บัตรประกันสุขภาพถ้วนหน้านะ เปิ้นตกหล่นหาย ตรงสมัยนางสุดารัตน์ เกยุราพันธ์นะ ก็มาฮับได้เน่อ อ้ายเกษม กาวิชัย บัตรประชาชนประจำตั๋วเนี่ย สุขภาพ ตกหล่นเนี่ย แม่สีดาเอามาหื้อเน่อ ถ้ามีแต่แถบนี้ก็มาเอาเน่อ บัตรสุขภาพนี่เฮาไปโฮงยาตึงเสี้ยงสตางค์นะ ต๋อนนี้ใก้เวลาเน่อ ศรัทธาญาติโยมตังหลาย เมตตาบารมีธรรม หลวงป้อต้านพระครูนิวิฐศีลสังวร หลวงป้อใหญ่เจ้าคณะอำเภอเวียงป่าเป้า ประธานสงฆ์ได้มีสมณเมตตา เดินตางมานะฮะ อย่างตี้ต้านพระครูอภิวัฒนวิกรม เปิ้นได้ประกาศหมั่นๆ เลิงๆ ว่าสถานตี้นี้เป๋นเขตรอยต่อระหว่างสองอำเภอนะ แล้วก็เปิ้นมาทำบุญกั๋น เปิ้นมานี่นะ เปิ้นมาด้วยจิตด้วยใจ๋ตังนั้น สาธุ ครูบาอาจ๋ารย์เจ้านี่ เปิ้นตึงบ่ได้นิ่งเรื่องงาน เรื่องสั่ง เรื่องหยังนะ มาด้วยจิตด้วยใจ๋ ด้วยใจ๋ ด้วยใจ๋แต๊ๆ นะ เปิ้นมาร่วมบุญกุศล อย่างตุ๊ลุงเขามานอนเนี่ย นอนค้างอ้างแรม บ่ใจ้ว่าหวังใจ๋หยัง ด้วยจิตอันเป๋นกุศล ด้วยจิตอาสาแต๊ๆ เนาะ ฮะ เดี๋ยวฟังทางพุทธเขาก๊กๆ เองนะ เดี๋ยวทางบนนะ ท่านพระครูยังไม่พร้อม นางพินสาครพร้อมด้วยครอบครัว ห่มพระธาตุอีก 100 บาทเนาะ สาธุ สาธุ ดีเจคนคุมเครื่องบอกว่าเที่ยงกว่าแล้วนะ หลวงพ่อครับนะ นิมนต์ได้แล้วไอ้หนู แต่ว่าตางท่านพระครูเปิ้นยังบ่พร้อม ถ้าเปิ้นพร้อมเปิ้นจะก๊กๆ ไมค์เองนะ ตุ๊ลุงก็ถ้าเปิ้นพร้อมตุ๊ลุงก็ว่าไปเรื่อยๆ ดังนั้นก็กราบไหว้สาไว้ก่อนนะครับเนาะ กราบไหว้สาครูบาอาจ๋ารย์ นิมนต์ขึ้นบนเลยนะครับนะ ขึ้นบนมณฑลพิธีบนศาลาเลยนะครับ นะ ทุกต๋นเลยนะครับ ไหว้สานะครับเน่อ เมตตาบารมีธรรมอาจ๋ารย์ท่านพระครูโสภณปริยัติ หลวงอาจ๋ารย์ท่านเลขารองเจ้าคณะจังหวัดเชียงใหม่นะ วัดพระสิงห์ เปิ้นมาแต่เมื่อก่อนเพลแล้วนะ ปี๋นี้ งวดนี้บ่ได้นอน งวดหน้าจะมานอน ปอยหลวงกั๋นนี่เนาะ อ้ายเกษม กาวิชัย ยังอยู่แถวนี้หรือเปล่า มาฮับบัตรก่อนเน่อ บัตรประกันสุขภาพถ้วนหน้า มาถ่ายไว้ซาวไปเนาะ เอาละ เขียนเลย เขียนเลยปี้ ใผจะฮ่วมบุญกุศลก็มาได้เลย แต่ก็ด้วยเตชะบุญ ฮะ อันนี้นะ อ๋อ ปี้น้องบ้านลังกาเนาะ ขอบคุณนะปี้เน่อ ปี้น้องบ้านลังกา มันใหญ่ อ๋อ ถ้ามันขวายมานี่ เอา เจิญกั๋นได้ ศรัทธาญาติโยม เก็บโต๊ะตึงได้ยินเนาะ แม่เขาก็หาตี้นั่งเน่อ ถ้ามันแดดก็ย้ายไปตี้ฮ่ม ย้ายไปตี้ฮ่ม ขอบคุณคุณแม่สีดาด้วยเน่อ เอามะกอกดู บะกอกตี้เปิ้นอมนะ เอาไว้อมต๋าเป่งลึงเน่อ มาเลยปี้จะเอาหยัง ก็มีเพิ่มเติมนะ ศรัทธาญาติโยมตังหลาย ตี้ได้ร่วมบุญกุศลด้วยกั๋น ต๋อนนี้ป้อจ๋ารย์ตังในหมู่เน่อ ได้ปี้หนานยะ ขึ้นตางบนน่ะ ก็มีเพิ่มเติมนะ สุจินนะ นางสุจินทิหมื่นก็เนาะ สุจินทิหมื่น อันนี้บ้านลังกา ห่มพระธาตุ พระธาตุเจดีย์แถม 100 บาทเนาะ สาธุ สาธุ มีแม่มะลิวัลย์ เจริญเนตร ปี้น้องบ้านหลานตอง ตำบลห้วยทราย สันกำแพง เจียงใหม่ ร่วมทำบุญแถมนึ่งซองเนาะปี้เนาะ อนุโมทนาเน่อ สาธุ สาธุ บุญกุศลปกปักฮักษา ขณะนี้เวลาก็เตี้ยง 24 ยังเจ๊าอยู่เนาะ เหลือแถมอยู่นะ ก็ญาติโยมก็หาตี้นั่งกั๋นเน่อแม่ หาตี้นั่งกั๋น เพราะว่ากำเดียวนี้เฮาก็จะเริ่มทำพิธีไหว้พระรับศีล แล้วก็ตั๋วแทนนะฮะ อาจจะได้ไปปลูกดอกเพื่อเป๋นกิจจลักษณกรรม อาจจะมีก๋านปลูกดอกปลูกดวงโดย เข้าตี้เข้าตาง เก้าอี้นั้นนั่งได้เลย ของเฮาตึงมวลน่ะนะ แต่เฮาออกสตางค์กั๋น 10 บาท 20 บาท ก็เป๋นเจ้าภาพเหมือนกั๋นหมดอะนะ จะขึ้นตางบนก็ได้ สำหรับตางป้อจายเฮาเนาะ ได้ฮ่วมทำบุญทำกุศลด้วยกั๋น จะไปลืมนะโยมเน่อ ศีลหน้านี้เป๋นวันมาฆบูชา เป๋นวันตี้ 16 เน่อ วันโจควันลาภตวย เป๋นวันเป็งปุ๊ดตวยเน่อ วันมาฆบูชา เฮาก็เข้าวัดเข้าวา ใส่บาตรทำบุญ ฟังเทศน์ฟังธรรม แล้วก็ได้ไปเวียนเทียนกั๋นนะ เนื่องในวันสำคัญตางพระพุทธศาสนา มาฆบูชา ได้วันมาฆบูชาก็เป็งปุ๊ดตวย ในวันศีลหน้านี่เน่อ ศรัทธาเน่อ อ้าว ขอประกาศต๋ามกำเน่อ ถ้าใผไปฮู้จักไอ้เกษม กาวิชัย ก็มาฮับบัตรตวย เจ้าของเปิ้นทำหมีเนี่ย ถ้าจะปิ๊กบ้านละ ถ้าว่าเป๋นของใผอยู่ใก้ฮู้จักไอ้เกษม กาวิชัย เปิ้นทำบัตรสุขภาพถ้วนหน้า สุขภาพดีถ้วนหน้าตกดีไปเฮ้ย ก็มาฮับได้เนาะ ฮะ ฮับอ่ะ อ๋อ อ๋อ ก็เดี๋ยวหลังจากตานแล้วนี่ แม่ครูธนวรรณนี่เปิ้นบอกว่า ก็เดี๋ยวจะตั้งโต๊ะ จะเอาขนมมาตำเนี่ย แล้วหยิบไปหยิบไปไว้กิ๋นหนตางแม่ ตะเปิ้นฮ้อนต๊องอะเนาะ แหม บุญก็ได้ ไส้ก็เต็ม ก็เดี๋ยวนะ ก็จะตั้งโต๊ะไว้สองโต๊ะ มีขนมนมเนยมาแจกหื้อตวยเนาะ โอ้ ขอบคุณเน่อ อันนี้ ก็เดี๋ยวก็ศรัทธาญาติโยม เดี๋ยวไปขึ้นไปบนหมดเลย ขึ้น ครับ ก็เดี๋ยวพิธีตางศาสนาก็จะได้เริ่มกั๋นขึ้นแล้วนะครับ ปี้น้องตี้อยู่ตังนอกตังป้างกา ก็จะทอดแท็ดเข้ามาอยู่ตังเพก็ได้เน่อ มีฮ่มมีเงา มีเก้าอี้หื้อนั่ง โอ้ เหมาะขนาดเก้าอี้ตี้เฮาตานกั๋นในวันนี้นะครับ ก็จ๋ำนวนหลายร้อยตั๋วอยู่เหมือนกั๋นนะครับ สำหรับมัคนายกวันนี้นะครับ ขอได้รับเกียรติจากพันตรีมหาวิสิทธิ์ วิไลวงศ์ เปรียญธรรม 8 ประโยคนะครับ มาในวันนี้รับหน้าที่เป๋นมัคนายกนำกิ๋นนำตานในวันนี้นะครับ ก็ท่านเตรียมพร้อมอยู่แล้วนะครับ ตังบนท่านนะครับ ครับ ก็วันนี้ก็นับว่าเป๋นฤกษ์งามยามดี เป๋นโจคเป๋นชัยของหมู่เฮาตี้ได้มาทำบุญกั๋นนะครับ ปี้น้องเกยทำบุญหลายตี้หลายตางมา แต่ว่าวันนี้ได้มาทำบุญตี้นี่ ทำบุญหลายตี้ก็เหมือนกับตักน้ำหลายต้า มาเข้าหลายไห ไปตังใดบ่อับบ่จ๋น ปี้น้องตังหลาย โดยเฉพาะตี้นี่เป๋นศูนย์รวมจิตใจ๋ของคนเถิงสองจังหวัดนะครับ เจียงใหม่กับเจียงฮาย ได้มารวมจิตรวมใจ๋กั๋น โดยเฉพาะเอาสิ่งตี้เฮาเคารพนับถือ สิ่งตี้เฮาไหว้เฮาสา มาประดิษฐานไว้ ณ ตี้นี่ ปี้น้องก็มาทำความเคารพ มาทำบุญทำกุศล มาจ้วยกั๋นกึ๊ดจ้วยกั๋นสร้าง ณ ตี้นี่ก็นับว่าเป๋นบุญเป๋นบารมีของหมู่เฮาแล้วนะครับ ตี้ได้มาจ้วยกั๋นทำในสิ่งตี้ดีงามในวันนี้นะครับ แล้วก็ยังจะมีแถมรอบนึ่งในเดือนมีนาคม อันนั้นก็คงจะเป๋นตี้ฮับทราบได้ทั่วๆ ไปแล้วนะครับ พระศรีสองเมืองแล้วก็พระธาตุดอยสุเทพ พระธาตุดอยตุง อันนี้ต่อไปเนี่ยเฮาจะมีไว้ติดตั๋วกั๋นกู้คนกู้คนเนาะ ก็มาสั่งจองกั๋นได้ ณ วันนี้นะครับ ด้านหน้าเป๋นพระศรีสองเมือง ด้านหลังเป๋นพระธาตุทั้งสององค์นะครับ ทั้งของจังหวัดเจียงใหม่และของจังหวัดเจียงฮาย ก็เฮาจะได้เอาไว้เป๋นตี้ระลึก ในก๋านตี้เฮามีพระหรือว่ามีสิ่งศักดิ์สิทธิ์อยู่กับตั๋วเฮาเนี่ย เปิ้นหื้อรำลึกเถิงกำสอนของพระพุทธเจ้า ท่านได้สอนไว้ หื้อทำความดี หื้อละความชั่ว หื้อทำจิตใจ๋ผ่องใส แล้วก็ตี้สำคัญตี้สุด อย่าประมาทเนี่ย ก๋ายไปก๋ายมา ถ้าผ่านดอยนางแก้วไปหันพระธาตุ ทั้งพระธาตุดอยตุง พระธาตุดอยสุเทพ ทั้งพระศรีสองเมือง ก็หื้อท่านได้หันว่า โอ้ สิ่งศักดิ์สิทธิ์อยู่ตี้นี่แล้ว พระพุทธเจ้าได้สอนหื้อหมู่เฮาตังหลายว่า อย่าประมาทในก๋านทำคุณงามความดี อย่าประมาทในก๋านทำภารกิจต่างๆ ขับรถก๋ายไปก๋ายมา ถ้ามันจะโวยเกินไปแล้ว ลู่จะล่ำล้อย แล้วก็ผ่อนคันเร่งลง บ่หื้อได้ประมาท บ่หื้อได้เกิดอุบัติเหตุเพศภัย อันนี้คือรำลึกเถิงกำสอนของพระพุทธเจ้านะครับ วันนี้ท่านได้มาทำความดีกั๋นตี้นี่แล้ว ตี้ไหนตี้จะเป๋นส่งเสริมก๋านทำความดี ส่งเสริมความบ่ประมาท ส่งเสริม หื้อหมู่เฮามีความฮักในญาติปี้น้อง ฮักในพระพุทธศาสนา ฮักในสิ่งแวดล้อม เฮาก็ได้มาทำกั๋น เพราะตี้นี่คือศูนย์สิ่งแวดล้อมศึกษานะครับ บ่ใจ้วัดเน่อปี้น้องตังหลาย ก๋ายไปก๋ายมาแล้วบ่ใจ้ว่า นี่คือวัดดอยนางแก้ว วัดศรีสองเมือง บ่ใจ้วัดนะครับ ตรงนี้เป๋นศูนย์สิ่งแวดล้อมศึกษา วันหน้าลูกหลานเฮาก็จะได้ศึกษาว่า ทำไมตี้นี่ถึงมีพระธาตุดอยตุง โดยสำคัญอย่างใดกับคนเจียงฮาย ทำไมถึงมีพระธาตุดอยสุเตพ สำคัญอย่างใดกับเจียงใหม่ และพระธาตุตึงสององค์นี้มีความสำคัญอย่างใดกับล้านนาประเทศของเฮา เพราะฉะนั้นสิ่งเหล่านี้ถือว่าเป๋นสิ่งดีๆ สิ่งตี้รวมจิตรวมใจ๋ของหมู่เฮาตังหลาย หื้อได้เป๋นน้ำนึ่งใจ๋เดียวกั๋น เป๋นบ้านปี้เมืองน้อง บ้านตี้ป้อเจ้าพญามังรายได้มากึ๊ดมาสร้างถนนสายจากเจียงใหม่ไปเจียงฮายเนี่ย ตึงวันนี้เปิ้นฮ้องว่าถนนสาย 118 ยังบ่มีจื้อกำเตื้อ วันหน้าวันต๋าเนี่ย เฮาจะขอจื้อเป๋นถนนพญามังราย จะได้บ่ได้จะใดก็รอฟังกั๋นไปแหมกำนึ่งนะครับ ก็ขอหื้อปี้น้องบ้านเฮาตึงสองจังหวัดเนี่ย ได้เป๋นน้ำนึ่งใจ๋เดียวกั๋น มีก๋านทำบุญทำกุศลกั๋น ก็มากั๋นจะเอี้ยปี้น้องตังหลาย ทำคุณงามความดีก็จ้วยกั๋นกึ๊ดจ้วยกั๋นสร้าง สมดังตี้ครูบาอาจ๋ารย์ของเฮาเนี่ย ต้านได้กึ๊ดได้สร้างไว้ล่วงหน้าก่อนนั้นแล้วนะครับ เฮาได้มาต่อเติมสนองเจตนารมณ์ตี้ดีงามของต้าน จะฮอมมาตังนี้แหม เออ มาตังนี้ ซองจดหมายมี อ๋อ หลวงป้อครูบาสี่หมื่นครับ มีแม่เปิ้นมาตี้นี่นะครับ อ๋อ รอสักกำเนาะแม่เนาะ รอสักกำ หรือต้านไปหาตี้ครูบาสี่หมื่นก็ได้เลยนะครับ มาตังนี้เน่อ ปี้น้องตังหลายตี้อยู่ตังไก๋ อาจจะนั่งตากแดดไปเมินก็จะฮ้อนเหียเมาะเนาะ อากาศต๋อนนี้ก็สบายๆ อยู่ ถ้าอดหนาวเหียน้อยนี่ก็อยู่ตังฮ่มก็บ่เป๋นหยังนะครับ คนหนุ่มเนี่ย โอ้ สบาย อากาศหมอกอี้หมอกอี้นะครับ แต่ถ้าหากว่าคนอายุนักนี่ก็อาจจะหนาวไปหน้อยนึ่งนะครับ ก็บ่เป๋นหยัง ก็ถือว่าเย็นสบายๆ เย็นดีกว่าฮ้อนก็แล้วกั๋นนะครับ เข้ามาตังนี้เน่อปี้น้องตังหลายนะครับ มาทำบุญทำกุศลกั๋นแล้ว วันนี้เฮาได้ถวายภัตตาหารแด่พระภิกษุสงฆ์สามเณรไปเรียบร้อย แล้วก็ยังได้บริก๋ารปี้น้องสิบซาวจาวบ้านแถมนะครับ ตี้ได้มาฮ่วมก๋านฮ่วมงานในวันนี้ อิ่มหนำสำราญกั๋นเต๋มตี้ อาหารก๋านกิ๋นตี้ต้านทำมานั้นก็ด้วยดีอย่างยิ่งเลยนะครับ หนึ่ง สอง ต๋อนนี้เวลาเตี้ยงกับ 34 นาที เป๋นเวลาตี้เหมาะสมดีแล้ว ตี้เฮาต้านตังหลายจะได้ร่วมใจ๋กั๋นทำบุญตานเก้าอี้ ตานโต๊ะ แล้วก็เป๋นก๋องทุนพัฒนาสิ่งแวดล้อม ปรับภูมิทัศน์ ม่อนพระเจ้าศรีสองเมือง ขอกราบนิมนต์ครูบาอาจ๋ารย์พระคุณเจ้าตี้มาร่วมปฏิบัติธรรมจ๋ำนวนแปดรูป ทุกรูปเลยนะครับ ตี้สวดมนต์ขึ้นมาบนนี่หมดนะครับ นิมนต์นะครับ โยมนิมนต์พระ 30 รูป ต๋อนนี้ตางส่วนของคณะสงฆ์อำเภอเวียงป่าเป้า ก็มีหลวงพ่อพระครูนิวิฐศีลสังวร เจ้าคณะอำเภอเวียงป่าเป้า เจ้าอาวาสวัดห้างต่ำ เป๋นประธาน หลวงพ่อพระครูปฏิภาณธรรมทิน วัดพระธาตุม่อนจอมผ่อ ท่านพระครูบวรธรรมาภิราม เจ้าคณะตำบลแม่เจดีย์ ท่านพระครูปริยัติชัยวัฒน์ รองเจ้าคณะตำบลแม่เจดีย์ วัดสันมณะ ต้านพระครูปริยัติรัตนโชติ วัดฮ่องกู ต้านอาจ๋ารย์สมาน วัดป่าแงะ ต้านปลัดจำนัน สุธีโล วัดสันกู่ทอง ต้านพระอุทัย ชินวังโส ต้านพระประสิทธิ์ สุเมธโส พระเปล่ง อภินันโท แล้วก็นิมนต์นะครับ แถมห้ารูปนะครับ ในส่วนของอำเภอเวียงป่าเป้า ในส่วนของคณะสงฆ์ตี้มาร่วม ก็มีต้านพระครูวรธรรมนาถ วัดหนองเหียง ต้านพระครูวิภาส ต้านพระครูสถิตสารคุณ วัดหนองผาขาว อำเภอป่าซาง จังหวัดละปูน ต้านพระอาจ๋ารย์วรรณชัย ชยานันโท วัดพุทธศรีคีรี อำเภอจอมตอง ต้านพระครูปลัด พระครูบดีกาประเสริฐ ประสันโน วัดพระธาตุดอยสุเทพ แล้วก็มีพระติดต๋ามแถมนึ่งรูป ต๋อนนี้นิมนต์นะครับ ต้านอาจ๋ารย์อรุณ พระคุณเจ้าจากวัดฝายหิน แถมสามสี่รูปก็นิมนต์หมดนะครับ เจริญพร เจิญป้อเจริญตวยเน่อ ป้อเจริญตี้ตั้งใจ๋จะถวายพระ ตั้งใจ๋ลุกบ้านมาแล้ว เป๋นบุญตันใจ๋ ป้อเจริญได้แจ้งความประสงค์ไว้ว่า โอ้ ผมหันตุ๊เจ้าพระนายแล้วม่วนใจ๋ใค่ตาน ก็ขอปี้หนานวินจ้วยมาเป๋นธุระ เป๋นผู้ช่วย วันนี้ได้ฮับเกียรติจากปู่จ๋ารย์กิตติมศักดิ์ ปู่จ๋ารย์กิตติมศักดิ์ ก็ต้านพลตรีวิสิทธิ์ วิไลวงศ์ ต้านเป๋นอดีตผู้อำนวยการกองอนุศาสนาจารย์กองทัพบก แล้วก็เป๋นอดีตครูใหญ่สำนักเรียนวัดป่างิ้วตวย วันนี้ได้ฮับเกียรติปู่จ๋ารย์กิตติมศักดิ์ ต้านอาจ๋ารย์พลตรีวิสิทธิ์ วิไลวงศ์นั้น ต้านก็เป๋นปู่จ๋ารย์วันนี้ หรือมัคนายกก็ศิษย์วัดป่างิ้ว ตี้ไปเจริญเติบโตในหน้าตี้ก๋านงาน ไปเฮียนธรรมแปดประโยค เป๋นศิษย์ของพระเดชพระคุณพระสุนทรปริยัติวิกรม เป๋นศิษย์ของวัดป่างิ้วโดยตรง อันนี้จะได้มาทำหน้าตี้เป๋นมัคนายก หรือว่าเป๋นปู่จ๋ารย์ โดยมีป้อหนานนัชวิน พรหมกร ได้เป๋นผู้ช่วย จ้วยประคับประคองจ้วยกั๋น ป้อเจริญ วันนี้ตั้งใจ๋อันดี จะได้ถวายพระสงฆ์ครูบาอาจ๋ารย์ ก็เป๋นเวลาตี้เหมาะสมดีแล้ว กราบนิมนต์ต้านปลัดจำนัน สุธีโล ได้จุดเตียนชนวนเตรียมไว้ เกล้ากระผมจะได้กราบนิมนต์หลวงพ่อพระครูนิวิฐ ศีลสังวร เจ้าคณะอำเภอเวียงป่าเป้า เจ้าอาวาสวัดห้างต่ำ ได้เป๋นประธานจุดธูปเตียนปู๋จาพระรัตนตรัย ขอกราบนิมนต์ครับ เจิญญาติโยมต้านทุกท่านได้ประนมมือ ขอเจริญพร นิมนต์ตุ๊ลุงด้วย ตุ๊ลุงยอง นิมนต์หมด ต้านชัยวัฒน์ นิมนต์นะครับ ต๋อนนี้หลวงพ่อพระครูนิวิฐ ศีลสังวร เจ้าคณะอำเภอเวียงป่าเป้า เจ้าอาวาสวัดห้างต่ำ ได้จุดธูปเตียนปู๋จาพระรัตนตรัย ตุ๊ลุงเอาไมค์ตั๋วปุ้นมาตวยเน่อ เอามาหื้อต้านอาจ๋ารย์ ขอเจริญพร โยมป้อเจริญได้ประเคนขันศีลตี้ประธานสงฆ์ หลวงพ่อเจ้าคณะอำเภอ เจิญป้อเจริญ จะได้เจริญต่อไปเนาะ ตี้ประธานสงฆ์ก่อน ขอนิมนต์ท่านพระครูโสภณปริยัติ เลขานุการรองเจ้าคณะจังหวัดเจียงใหม่ วัดพระสิงห์วรมหาวิหาร ได้จุดเทียนตี้รูปถ่ายพระเดชพระคุณพระเทพวิสุทธิคุณ อดีตเจ้าคณะจังหวัดเจียงใหม่ อดีตเจ้าวาดวัดบุพารามต้าแป ขอกราบนิมนต์ครับ ซึ่งเดิมนั้น ท่านพระครูโสภณปริยัติ ท่านเป๋นพระฐานานุกรม ในพระเดชพระคุณพระเทพวิสุทธิคุณ เดิมพระครูปลัดชลิน ได้เป๋นพระฐานานุกรมอดีตเจ้าคณะจังหวัดเจียงใหม่เดิมนะครับ กราบนิมนต์หลวงพ่อพระครูปฏิภาณธรรมทิน เจ้าวาดวัดพระธาตุม่อนจอมผ่อ ได้จุดเทียนรูปถ่าย ณ หน้ารูปถ่ายพระเดชพระคุณพระสุนทรปริยัติวิกรม อดีตเจ้าคณะอำเภอเวียงป่าเป้า อดีตเจ้าวาดวัดป่างิ้ว ขอกราบนิมนต์ครับ ต่อไปท่านอาจารย์พลตรีวิสิทธิ์ วิไลวงศ์ เปรียญธรรม 8 ประโยค อดีตศิษย์วัดป่างิ้ว อดีตผู้อำนวยการกองอนุศาสนาจารย์กองทัพบก อดีตครูใหญ่สำนักเรียนวัดป่างิ้ว วันนี้ทำหน้าที่เป๋นปู่จ๋ารย์ เป๋นมัคนายก ขอเจริญพร ขอนอบน้อมแด่พระพุทธรูปพระศรีสองเมือง ขอกราบนมัสการไปถึงพระวิญญาณของพระเถระผู้มีพระคุณ ต่อการสร้างพระธาตุศรีสองเมืองแห่งนี้นะครับ คือพระเทพวิสุทธิคุณ อดีตเจ้าคณะจังหวัดเชียงใหม่ พระสุนทรปริยัติวิกรม ทรัพย์นรินโท อดีตเจ้าคณะอำเภอเวียงป่าเป้า และขอไหว้สาไปยังพระเถระที่มีตำแหน่งในปัจจุบัน คือท่านเจ้าคณะจังหวัดเชียงใหม่ พระเทพปริยัติ เจ้าอาวาสวัดดอยเจ็ดยอดนะครับ วัดเจ็ดยอด และเจ้าคณะจังหวัดเจียงฮาย พระพุทธิยานมุนี วัดพระธาตุผาเงา เจ้าคณะอำเภอดอยสะเก็ดก็คือเจ้าหลวงเมืองเจียงใหม่องค์ที่ 6 นะครับ และมีครูบาศรีวิชัยได้สร้างถนนขึ้น จื้อว่าถนนศรีวิชัย มีคนมาจ้วยเหลือในก๋านสร้าง ตั้งแต่วันตี้ 9 พฤศจิกายน 2477 ประมาณ 5,000 คนต่อ 1 วัน นับเบ็ดเสร็จประมาณรวม 118,304 คน ใจ๊เวลาสร้างเถิง 5 เดือน 22 วันนะครับ ส่วนพระธาตุดอยตุงนั้น มาจากสาเหตุตี้พระพุทธเจ้าได้มาประทับรอยพระบาทตี้ดอยดินแดง ซึ่งดอยดินแดงนั้นมีลักษณะเป๋นมะนาวผ่าซีก แล้วก็พระพุทธเจ้าได้สั่งพระอานนท์หื้อพระมหากัสสปะนำพระบรมสารีริกธาตุ ส่วนรากพระขวัญเบื้องซ้าย ก็คือไหล่ซ้ายนะครับ หื้อนำมาประดิษฐาน พญาอชุตราช เมืองโยนกนคร ชัยบุรีราชธานี สีช่าง เจียงแสนองค์ตี้ 3 ก็ได้ทำก๋านปู๋จานะครับ ต๋ามตี้พระมหากัสสปะได้หื้อสร้างตุง เสายาว 8,000 วา แล้วก็เสาสูงนะครับ 8,000 วา แล้วก็ยาว 7,000 วา จึงได้จื้อว่าพระธาตุดอยตุง เมื่อเฮาต้องก๋านมาไหว้พระธาตุทั้งสองพระองค์ก็มาตี้ดอยม่อนศรีสองเมืองนี่ ก็จะได้ไหว้ทั้งสองจังหวัดพร้อมกั๋น บัดนี้ เถิงเวลาตี้จะได้ทำบุญตานโต๊ะเก้าอี้นะครับ ขอเจิญป้อแม่ปี้น้อง ผู้มีจิตศรัทธาเจตนาบุญทุกท่าน ได้ตั้งใจ๋ไหว้พระฮับศีล แล้วก็ฟังพระสงฆ์เจริญพุทธมนต์ ก็ว่าตวยเนาะ บทต้นนะครับ อิมินา สกกาเรนะ ปูชยามะ อิมินา สกกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สกกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ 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 พุทธัง สะระณัง คัจฉามิ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะคะมะนัง นิฏฐิตัง อามะ ภันเต ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สมาธิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สมาธิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สาธุ สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสธะเย สาธุ วิปัตติปะฏิภาหายะ สัพพะสัมปัตติสิทธิยา สัพพะทุกขวินาสายะ ปะริตตัง บรูถะ มังคะลัง วิปัตติปะฏิภาหายะ สัพพะสัมปัตติสิทธิยา สัพพะภยวินาสายะ ปะริตตัง บรูถะ มังคะลัง วิปัตติปะฏิภาหายะ สัพพะสัมปัตติสิทธิยา สัพพะโรคะวินาสายะ ปะริตตัง บรูถะ มังคะลัง ปัญจะมะเร ชิโนนาโถ ปัตโต สัมโพธิมุตตะมัง จตุสัจจัง ปะกาเสสิ ธัมมะจักกัง ปะวัตตะยิ สัพเพ มารา ปะลายันตุ เอเตนะ สัจจะวาเจนะ โหตุ เต ชะยะมังคะลัง ภะเรตวานะ เมตตัง สะเมตา ภะทันตา อะวิกขิตะจิตตา ปะริตตัง ภะนันตุ สัคเค กาเม จะ รูเป คิริสิขะระตะเฏ จันตะริกเข วิมาเน ทีเป รัฏเฐ จะ คาเม ตะรุวะนะคะหะเน เกหะวัตถุมหิ เขตเต ภุมมา จายันตุ เตวา ชะลันทะระวิสะเม ยักขะคันธัพพะนาคา ติฏฐันตา สันติเก ยัง มุนิวะระวะจะนัง สาธะโว โน สุนันตุ ธัมมัสสะวะนะกาโล อะยัมภะทันตา ธัมมัสสะวะนะกาโล อะยัมภะทันตา ธัมมัสสะวะนะกาโล อะยัมภะทันตา นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สัมพุทเท อัฏฐะวิสสัญจะ ทวาทะสัญจะ สะหัสสะเก ปัญจะสะตะสะหัสสา ติ นะมามิ สิระสา อะหัง เตสัง ธัมมัญจะ สังฆัญจะ อาทะเรนะ นะมามิหัง นะมะการานุภาเวนะ หันत्वा สัพเพ อุปัททะเว อะเนกา อันตะรายาปิ นะสันตุ อะเสสะโต สัมพุทเธ ปัญจะ ปัญญาสัญจะ จะตุวิสสะติ สะหัสสะเก ทัสสะ สะตะสะหัสสานิ นะมามิ สิระสา อะหัง เตสัง ธัมมัญจะ สังฆัญจะ อาทะเรนะ นะมามิหัง นะมะการานุภาเวนะ หันत्वा สัพเพ อุปัททะเว อะเนกา อันตะรายาปิ วินัสสันตุ อะเสสะโต สัมพุทเธ นะวุตตะระสะเต อัฏฐะจัตตาริสะสะหัสสะเก วิสสะติสะตะสะหัสสานิ นะมามิ สิระสา อะหัง เตสัง ธัมมัญจะ สังฆัญจะ อาทะเรนะ นะมามิหัง นะมะการานุภาเวนะ หันत्वा สัพเพ อุปัททะเว อะเนกา อันตะรายาปิ วินัสสันตุ อะเสสะโต นะโม อะระหะโต สัมมาสัมพุทธัสสะ มะเหสิโน นะโม อุตตะมะธัมมัสสะ สะวากขาตะเสวะ นิทา นะโม มหาสังฆัสสะปิ วิสุทธัสสีละทิฏฐิโน นะโม โอมะตะยะรัตตัสสะ รัตนะตะยัสสะ สาธุกัง นะโม โอมะกะทิตัสสะ ตัสสะวัตถุตะยัสสะปิ นะโมการะปะภาเวนะ วิกัจฉันตุ อุปัททะวา นะโมการานุภาเวนะ สุวัตถิ โหนตุ สัพพะทา นะโมการัสสะ เตเชนะ วิติมิ โหมิ เตชะวา เสวะนาจะ ปาลานัง ปัณฑิตานัญจะ เสวะนา ปูชาจะ ปูชะนียานัง เอตัมมังคะละมุตตะมัง ปะฏิรูปะเทสะวาโสจะ ปุพเพจะ กะตะปุญญะตา อัตถะสัมมาปะณิธิจะ เอตัมมังคะละมุตตะมัง บาหุสัจจัญจะ สิปปัญจะ วินะโยจะ สุสิกขิโต สุภาษิตาจะ ยะวาจะ เอตัมมังคะละมุตตะมัง มาตาปิตุ อุปัฏฐานัง ปุตตะทารัสสะ สังฆาโห อะนาคุราจะ กัมมันตา เอตัมมังคะละมุตตะมัง ทานัญจะ ธัมมาจาริยาจะ ญาตะกานัญจะ สังฆาโห อะนะวัจจานิ กัมมานิ เอตัมมังคะละมุตตะมัง อารัตถิ วิรัตถิ ปาปา มัชฌัปปานา สัญญโม ปะมาโทจะ ธัมเมสุ เอตัมมังคะละมุตตะมัง คะละโวจะ นิวาโตจะ สันตุตถิจะ กะตัญญูตะ กาเลนะ ธัมมัสสะวะนัง เอตัมมังคะละมุตตะมัง ขันติจะ โสวาจะ สัตตะสะมานานัญจะ ทัสสะนัง กาเลนะ ธัมมัสสะกัจฉา คะละมุตตะมัง ตะโปจะ พรหมจริยัญจะ อริยสัจจานะ ทัสสะนัง นิพพานะสัจฉิกิริยาจะ เอตัมมังคะละมุตตะมัง พุทธัสสะ โลกะธัมเมหิ จิตตัง ยัสสะ นะ กัมปะติ อะโสกัง วิระชัง เขมัง เอตัมมังคะละมุตตะมัง เอตาทิสานิ กัตวานะ สัพพะธัมมา ปะราจิตา สัพพัญญา โสตถิง คัจฉันติ ตันเตสัง มังคะละมุตตะมันติ มหามังคะละสุตตัง ยังกิญจิ วิตตัง อิทะวา หุลังวา สักเกสุวา ยะรัตตานัง ปะณิตัง นะโน สะมัง อัตถิ ตะถาคะเตนะ อิทัมปิ พุทเธ รัตตานัง ปะณิตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ khayaṃ virāgaṃ amataṃ paṇītaṃ yadajjhagā sakyamunī samāhito na tena dhammena samatthi kiñci idampi dhamme ratanaṃ paṇītaṃ etena saccena suvatthi hotu. Yambuddhaseṭṭho parivaṇṇayī suciṃ samādhimānantarikaññamāhu samādhinā tena samo na vijjati idampi dhamme ratanaṃ paṇītaṃ etena saccena suvatthi hotu. Ye puggalā aṭṭha sataṃ pasatthā cattāri etāni yugāni honti te dakkhiṇeyyā sugatassa sāvakā etesu dinnāni mahapphalāni idampi saṅghe ratanaṃ paṇītaṃ etena saccena suvatthi hotu. Ye suppayuttā manasā daḷhena nikkāmino gotamasāsanamhi te pattipattā amataṃ vigayha laddhā mudhā nibbutiṃ bhuñjamānā idampi saṅghe ratanaṃ paṇītaṃ etena saccena suvatthi hotu. Khīṇaṃ purāṇaṃ navaṃ natthi sambhavaṃ virattacittāyatike bhavasmiṃ te khīṇabījā aviruḷhichandā nibbanti dhīrā yathāyampadīpo idampi saṅghe ratanaṃ paṇītaṃ etena saccena suvatthi hotu. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ buddhānubhāvena vināsamentu. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ dhammānubhāvena vināsamentu. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ saṅghānubhāvena vināsamentu. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko viññūhīti. Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. Mahākāruṇiko nātho hitāya sabbapāṇinaṃ pūretvā pāramī sabbā patto sambodhimuttamaṃ, etena saccavajjena hotu te jayamaṅgalaṃ. Jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano, evaṃ tvaṃ vijayo hohi jayassu jayamaṅgale, aparājitapallaṅke sīse paṭhavipokkhare, abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ, sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu, padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ, padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā, padakkhiṇāni katvāna labhantatthe padakkhiṇe. Dukkhappattā ca niddukkhā bhayappattā ca nibbhayā sokappattā ca nissokā hontu sabbepi ปาณิโน เอตาวาตาจะ อัมเหหิ สัมปะทัง ปุญญะสัมปะทัง สัพเพ เทวานุโมทันตุ สัพพะสัมปะติสิทธิยา ทานัง ทัดทันตุ สัทธายะ สีลัง รักขันตุ สัพพะทา ภาวะนาภิระตา โหนตุ กัจฉันตุ เทวะตา สัพเพ พุทธา ภะละปัตตา ปัจเจกานัญจะยัง พะลัง อะระหันตานันตะ เตเจนะ รักขัง พันธามิ สัพพะโส พุทธานัง อุปัฏโฐ สุขา สัทธัมมะเทสะนา สุขา สังฆัสสะ สามัคคี สะมะกานัง ตะโป สุโข ขัตติโย เสฏโฐ ชะเน ตัสมิง เย โคตะปะฏิชายิโน วิชชาจะระณะสัมปันโน โส เสฏโฐ เทวะ มะนุสเส ธิวา ตะปะติ อะทิจโจ รัตติมา ปะติจันทิมา สันนัตโถ ขัตติโย ตะปะติ ชายิ ตะปะติ พรหมะโน อัฏฐัสสะ พะมะโหรันตัง พุทโธ ตะปะติ เตจะสา โรคะยา ปะระมา ลาภา สันตุฏฐิ ปะระมัง ธะนัง วิสสาสะ ปะระมัง ญาติ นิพพานัง ปะระมัง สุขัง เดี๋ยวกล่าวกับบาลีเนาะ พอดีแบบมีบทสุมาครูอาจารย์นะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กายะตวาเร วจีตวาเร มโนตวาเร สังกิจจะโตสัง อสังกิจจะโตสัง สัพพะโตสัง ขะมันตุโน เอากับบาลีเด้อ เอาแพทเครื่องประตานหื้อหน่อย เซาะในกูเกิลก็บ่ปะ อ๋อ ผ้าป่าตวย ว่าพร้อมกั๋นเนาะ ครับ เอาละ ต่อไปเฮาจะได้กล่าวคำถวายผ้าป่า ผ้าบังสุกุลจีวร โต๊ะเก้าอี้ เนาะ ก็จะควบบาลีไปเลยนะครับ เบื้องต้นนี่ก็ตั้งนะโมพร้อมกั๋นสามจบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กรุณาว่าตามนะครับ อิมานิ มะยัง ภันเต ปังสุกูละจีวรานิ เจวะ เลขะนะพะละกานิจะ นิสินนะพะละกานิจะ สะปะริวารานิ ภิกขุสังฆัสสะ โอโณชะยามะ สาธุโน ภันเต ภิกขุสังโฆ อิมานิ ปังสุกูละจีวรานิ เจวะ เลขะนะพะลานิจะ นิสินนะพะลากานิจะ โอโณชะยามะ สาธุโน ภันเต ภิกขุสังโฆ อิมานิ ปังสุกูละจีวรานิ เจวะ ปะฏิคคัณหาตุ อัมหากัง ทีฆะรัตตัง หิตายะ สุขายะ ข้าแต่พระสงฆ์ผู้เจริญ ข้าพเจ้าทั้งหลาย ขอน้อมถวาย ซึ่งผ้าบังสุกุล โต๊ะและเก้าอี้ พร้อมทั้งบริวาร ทั้งหลายเหล่านี้ แด่พระสงฆ์ ขอพระสงฆ์จงรับ ซึ่งผ้าบังสุกุลจีวร โต๊ะและเก้าอี้ พร้อมทั้งบริวารทั้งหลายเหล่านี้ ของข้าพเจ้าทั้งหลาย เพื่อประโยชน์ เพื่อความสุข แก่ข้าพเจ้าทั้งหลาย ตลอดกาลนานเทอญ สาธุ กราบนิมนต์หลวงพ่อพระครูนิวิฐศีลสังวร ประธานสงฆ์ได้พิจารณาผ้าบังสุกุล ขอกราบนิมนต์ครับ เชิญทุกท่านได้ประนมมือ ขณะตี้หลวงพ่อพระครูนิวิฐศีลสังวร เจ้าคณะอำเภอเวียงป่าเป้า ประธานสงฆ์กำลังพิจารณาผ้าบังสุกุล เป๋นผ้าป่า ยอดเก้าอี้โต๊ะ ซึ่งเก้าอี้โต๊ะนั้นเฮาตังหลายก็ได้ร่วมกั๋นฮอมตาน ลำดับต่อไปเจิญป้อเจริญได้ถวายพระสงฆ์ ซึ่งป้อเจริญนี่แจ้งความประสงค์ ตะวาเมื่อแลงนี่บ่ดาย ความจริงแล้วครูบาอาจ๋ารย์ตี้มาวันนี้ก็มาด้วยใจ๋ทุกรูป ด้วยเจตนาในงานตี้ม่อนพระศรีสองเมือง เวลาเฮาทำทุกครั้ง เฮาก็ตั้งเจตนาร่วมกั๋นว่าบ่มีก๋านถวายปัจจัย แต่ว่าวันนี้ป้อเจริญอยู่ตี้บ้านตั้งใจ๋ว่าจะตาน ผมตึงจะตาน ตาน ป้อก็ปกติก็บ่ล่ำออกบ้านไปไหน ลูกหลานบ่หื้อไป วันนี้ขอลูกหลานมาส่ง ยังได้มาเถิงตี้ ว่าอย่างนี้ ช่วงตี้รอป้อเจริญนี่ก็ พอดีมีละอ่อนคนนึ่ง ญาติโยมตั้งใจ๋ จื้อว่าเด็กชายเจ้าขุน จื้อเปิ้นว่าเด็กชายรัฐกิจ ป้อศรีลา ซึ่งเป๋นละอ่อนตี้พิการแขนบ่มีตึงสองข้าง อายุได้ 7 ขวบ แขนบ่มีตั้งแต่ก๋ำเนิด เกิดมาพร่องร่างก๋าย แต่จิตใจ๋เข้มแข็ง ต่อสู้ชีวิต กิ๋นข้าวก็ใจ๊เท้า เขียนหนังสือก็ใจ๊เท้า ขอเจิญเด็กชายเจ้าขุน หรือว่าเด็กชายรัฐกิจขึ้นมาตังบนนี่กำเน่อ เดี๋ยวจะหื้อแสดงความสามารถ เปื้อเป๋นก๋ำลังใจ๋ หื้อกับคนตี้ท้อแท้และหวั่นไหว ถึงแม้ร่างกายพิการ แต่จิตใจเข้มแข็ง หื้อน้องเจ้าขุนได้แสดงความสามารถท่ามกลางระหว่างสงฆ์ นั่งตรงกลาง ทั้งชีวิตอาจจะมีโอกาสแสดงอย่างนี้บ่ได้กี่ครั้ง น้องเจ้าขุนนั้นจะแสดงความสามารถหื้อดู คณะสงฆ์จะได้อวยพรชยันโต เบื้องต้นก็ลองกิ๋นน้ำผ่อลอ น้องเจ้าขุน เอาน้ำเป๋นขวดหื้อน้องเปิ้นได้ ศรัทธาตี้จะร่วมเป๋นทุนก๋านศึกษาก็รอกำเดียวเน่อ นั่งอยู่หั้น ถ้าใค่หัน ก็เดี๋ยวน้องเจ้าขุนจะนั่งตี้ตังหน้านี่แสดงความสามารถ อันนี้เปิ้นจะเยียะคนเดียวเปิ้นหมด นี่ กิ๋นข้าว กิ๋นน้ำ เขียนหนังสือ ต่อไปนิมนต์ต้านเอาปากกากับกระดาษหื้อเปิ้นเขียนจื้อเปิ้นก่อน เดี๋ยวเขียนจื้อก่อนลูก นี่ กระดาษตี้หลวงพี่นี่ เขียนจื้อน้องก่อน โยม พระคุณเจ้าจะถ่ายก็ใจ๊ความสามารถอย่างนี้ เนี่ย ถ่ายฮูปบันทึก กั๋นเดี๋ยวช่วงตี้เปิ้นปั๋นปอน น้องก็จะระบายสีหื้อดู ป้อเจริญก็เกณฑ์ไปเรื่อยๆ คั่นเวลา ป้อเจริญก็ประเคนไป นี่ อันนี้เขียนจื้อได้โดยใจ๊เท้า นะ เขียนจื้อ ต่อไปนิมนต์ต้านพระครูปริยัติชัยวัฒน์ ได้เอาน้องมาสวดมนต์ ต้านพระครูจะใจ๊เวลาตั๋วนี้ประมาณสัก 5 นาที บรรยายความเป๋นมาเป๋นไปวิถีชีวิตของน้อง ขอนิมนต์ต้านพระครูครับ นิมนต์ครับ นิมนต์ครับต้านพระครู ขอไหว้สาพระมหาเถระจุ๊ต๋นจุ๊องค์ ขอเจริญพรญาติโยมตี้มาร่วมงานวัดศรีสองเมืองในวันนี้ สำหรับเด็กชายขุนทอง เจ้าขุน เป๋นเด็กชายกำพร้า อยู่กับคนพิการ ซึ่งคนพิการนี่เปิ้นเป๋นประธานคนพิการอำเภอวังเหนือ จังหวัดลำปาง ได้ฟังรายการวิทยุคลื่น 94.50 ก็ได้ฟังรายการของอาตมาภาพและหลายๆ ต๋น ก็ได้ตั้งจิตตั้งใจ๋ตั้งแต่บ้านได้โทรศัพท์มา ว่าขอมานั่งสมาธิปฏิบัติธรรมตี้วัดสันมณะ ตำบลแม่เจดีย์ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ซึ่งเป๋นวัดของอาตมาภาพ ก็มาได้อยู่สองครั้ง เมื่อมาแล้วจวนไหว้พระสวดมนต์ นั่งสมาธิ ทำได้แบบน่าทึ่ง หลายสิ่งหลายอย่างตี้ได้แสดงออก ก็หันแล้วก็เกิดความสะดุดใจ๋ จึงได้อู้กับเด็กชายว่า วันตี้ 14 ไปตวยตุ๊ป้อเนาะ เฮาไปแอ่วดอยนางแก้วตวยกั๋น ได้สัก 2 วันตี้ผ่านมา โทรศัพท์มาบอกว่า ตุ๊ป้อ จะหื้อน้องขุนไปตวยได้ ไปตวยอยู่กา ว่าถ้าน้องขุนว่างก็มาได้ ตี้เดี๋ยวมาหาตุ๊ป้อตี้วัด แล้วตุ๊ป้อจะปาไปไหว้ ไปแสดงความสามารถ อย่างน้อยนึ่งได้ก้าขนมสัก 10 บาท 20 บาทเนาะน้องขุนเนาะ น้องขุนว่าเรื่องเงินบ่เกี่ยวครับ บ่ได้ก็บ่เป๋นหยังนะ ใจ๋ใหญ่ตวย แล้วก็ได้แสดงความสามารถ ใจ๊สองตี๋น คือล้างหน้า แปรงฟัน จ้วยเหลือตั๋วเองได้ กิ๋นข้าวกิ๋นหยังได้หมด ใจ๊จ๊อน กำปากกาเหมือนกับนิ้วมือ ใจ๊นิ้วเท้าสองเท้า ขณะนี้แสดงความสามารถในก๋านลงสี โดยบ่มีกำว่าเบิก หรือว่าไปติดเส้นอยู่ในกรอบ โดยตี้ผ่อแล้วมีความตั้งใจ๋และมีสมาธิในก๋านทำงานมาก และภาษาก็อู้ได้ อังกฤษก็อู้ได้ และอ่านหนังสือได้ตวย เดี๋ยวก็ขออาจ๋ารย์เอาหนังสือหยังก็ได้ตี้มันอ่านแล้วมันหันชัดๆ จะหื้ออ่านหื้อฟังโดยบ่มีก๋านโมะเม่นกั๋นไว้ก่อน หรือมีก๋านมีเครื่องหมายไว้ก่อน เดี๋ยวหื้อเขาอ่านนะ อ่านได้ รับประกั๋นว่าอ่านได้ แล้วก็เขียนได้ วันนั้นอาตมาบอกว่า จะเม้มจื้อของน้องขุนใส่ในโทรศัพท์ เฮาจื้อว่าน้องขุน ลูกเมืองวัง อาตมาก็เลยเอาโทรศัพท์หื้อเขียนคนเดียวหมด ถูกต้องแหมต่างหาก ก่ำลังจะจบ ป.1 นะ แต่อู้ภาษาอังกฤษได้ ก็พยายามตี้จะถ่ายทอดอะหยังต่างๆ จะหื้อเด็กคนนี้ได้มีโอกาสได้แสดงออกกับต่อชุมชน ต่อป้อแม่ปี้น้อง ว่าคนเฮานี่ถึงแม้ว่าจะขาด แต่ถ้าผ่อไปแล้วเขาบ่ขาด น่ะ นิ้วตี๋นนิ้วมือครบ เพราะว่ามันอยู่ตังใน อยู่ตังใน ผ่อดีๆ แล้วมีแขนเป๋น 20 แขนปุ้น ผ่อดีๆ แล้วผ่อลึกๆ เด็กคนนี้อนาคต หวังไว้ว่าคงจะทำจื้อเสียงหื้อกับประเทศชาติเถิงบ้านเมืองเฮาตวย อาจจะเป๋นนักอู้ เพราะว่าอู้ได้ฉะฉาน กำอู้กำจ๋านี่มีความเคารพอ่อนน้อม สำหรับคนตี้เปิ้นดูแลอยู่ขณะนี้เป๋นคนพิก๋าน ตี้มีความสามารถในก๋านวาดฮูป ในก๋านเขียนอย่างต่างๆ มีจื้อเสียงทั่วประเทศ อันนี้ก็ได้ต้นทุนตี้ดีพอสมควร และปัจจุบันนี่ก็พยายามตี้จะหาเงินมาเป๋นทุนก๋านศึกษา หื้อกับเด็กชายขุนทองในอนาคตก๋านตังหน้า นะ อันนี้ก็ขออธิบายเพื่อหื้อต้านตังหลายได้ฮับฮู้ฮับทราบไว้เพียงเต้าอี้ ต่อไปจะสัมภาษณ์ อันนี้แกจะแยกสมาธิได้จาใดเนาะ เท้าก็ทำงาน ต่อไปจะสัมภาษณ์หื้อต้านพลตรีวิสิทธิ์ได้เอาไมค์หื้อน้อง ตุ๊ลุงจะสัมภาษณ์ จื้อหยัง จื้อน้องเจ้าขุนครับ อายุเต้าใด อายุ 7 ขวบครับ น้องอยู่บ้านหยังครับ อยู่บ้านวังเหนือครับ ตำบล อำเภอ จังหวัด ลำปาง จังหวัดลำปาง มาตวยใผ มาตวยตุ๊ป้อครับ ตุ๊ป้อ ตุ๊ป้อหยัง ลืมจื้อตุ๊ป้อ บ่ได้ปิ๊กกั๋นเน่อ มาอยู่ตวยตุ๊ป้อได้กี่ปี๋แล้วครับ สวดมนต์บทหยังได้พ่อง มาอยู่ได้สอง อะระหังสัมมา อิติปิโสได้ก่อ บทหยังได้พ่อง ก่ำลังนึกอยู่ อ๋อ มาได้ 2 วัน นี่ เดี๋ยวนี้ป้อเจริญเปิ้นก็เกณฑ์เรียบร้อยแล้ว เอาน้องจะแสดงความสามารถอะหยังนอกจากจะระบายสี แต่กี้น้องเบลนี่ มือเปิ้นครบ เท้าเปิ้นครบ แต่ต๋าเปิ้นบ่ดี น้องเบลตี้ฮ้องเพลงแต่กี้ พิการสายต๋า แต่อันนี้สายต๋าดี สมองดี เพลงเหรอ ได้ก่อ หรือว่าหยัง สวดมนต์ได้ก่อ บทไหนพ่อง สวดเหรอ สวดมนต์ไปตวย ระบายสีไปตวยสักบทนะ อ่ะ หนึ่ง สอง สาม สวดบทหยัง อะระหังสัมมา ว่าเลยครับ อะระหังสัมมา ได้เตี้ยมา 2 วันนี่เนาะ ท่านพระครูต้องเอามาบูเมินหน่อยเนอะ น้องเจ้าขุน เจ้าขุน Hello, I'm ฮะ Hello, I'm ขุน โอ้ ภาษาหยังนี่ อังกฤษกะ ภาษาอังกฤษครับ เออ เฮานี่ก๋านมันแล้วนั่น What's your name เอ้ยเหรอ เออ What's your name? I'm ขุน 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 แมงขุนนะกะ Where come from? ดอยนางแก้ว มันเป๋นหยังอะ อ้าว โอ้ สาธุ นิมนต์คณะสงฆ์ได้ชยันโต แล้วก็ศรัทธาปรบมือก่อนเนาะ ศรัทธาปรบมือหื้อแก ก๋ำลังใจ๋ ใผจะมอบทุนก็หลังจากตี้แกได้แสดงความสามารถนี้ ทำไปเรื่อยๆ เลยลูก เอาจ๋นแล้วเลย ฮับปอนไปตวย นิมนต์หลวงพ่อครับ นี่ป้ออันเจริญได้มอบทุนการศึกษาไปแล้ว นั่น ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง กาเล ทะทันติ สัพพัญญา วะทัญญู วีตะมัจฉะรา กาเลนะ ทินนัง อะริเยสุ อุชุภูเตสุ ทัฏฐิสุ วิปัสสันนะมานา ตัสสะ วิปุลา โหนติ ทักขิณา เย ตัตถะ อะนุโมทันติ ไวยาวัจจัง กะโรนติ วานะ เตนะ ทักขิณา โอนา เตปิ ปุญญัสสะ ภาคิโน ตัสมา ทะเท อัปปะฏิวาณะจิตโต ยัตถะ ทินนัง มะหัปผะลัง ปุญญานิ ปะระโลกัสมิง ปะติฏฐา โหนติ ปาณินันติ อายุวัฑฒะโก ธะนะวัฑ ฒะโก สิริวัฑฒะโก ยะสะวัฑฒะโก พะละวัฑฒะโก วัณณะวัฑฒะโก สุขะวัฑฒะโก โหตุ สัพพะทา ทุกขะโรคะภะยา เวรา โสกา สันตุ จุปัททะวา เนกา อันตะรายาปิ วินัสสันตุ จะ เตชะสา ชะยะสิทธิ ธะนัง ลาภัง โสตถิ ภะกะยัง สุขัง พะลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสะวา สะตะวัสสา จะ อายุ จะ จีวะสิทธิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถิ ภะวันตุ เต สาธุ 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 เจิญทุกท่านได้ตั้งจิตเป็นสมาธิสักครู่หนึ่ง ได้เอามือขวาทับมือซ้าย ตั้งกายหื้อตรง ทำจิตหื้อเป็นสมาธิ ตั้งอยู่ในความสงบ ช่วงตี้ได้ตั้งใจ๋กั๋นทำสมาธินี้ ก็ขอนิมนต์ท่านพระครูชลธารพิทักษ์ ท่านพระครู บวรธรรมาภิราม แล้วก็ท่านพระมหาสมชาติ ได้ไปจ้วยกั๋นเป๋นธุระ ผ่อแหมสักกำจะนิมนต์คณะสงฆ์ไปหมายตี้ ตี้เฮาจะได้แป๋งคันได เกียมหลักเกียมหยังไว้หั้นกำนะครับ ขอนิมนต์ครูบาอาจ๋ารย์ทั้งสามรูปครับ ไปเป๋นธุระตังปู๊นก่อนนะครับ เพราะว่าแล้วจากตี้นี่ก็จะได้ลวดไปปู๊นเลยนะครับ ก็แล้วตี้นี่แล้วก็จะได้ไปปลูกต้นไม้ แล้วก็ไปหมายตี้จะแป๋งคันได เดี๋ยวสักกำนึ่งเฮาก็เลิกตี้นี่แล้วเฮาก็จะไปจัดตังปู๊นนะครับ ต่อไปก็นิมนต์ครูบาอาจ๋ารย์ได้ตั้งอกตั้งใจ๋ จากตี้สถานตี้นี้ได้ร่วมกั๋นสร้างพัฒนาสืบเจตนาของพระเถระทั้งสอง ใก้จะเถิงเวลา นับจากนี้ไปแถม 1 เดือน ก็จะได้ยกฉัตรเจดีย์ศรีสองเมือง ประดิษฐาน ณ สถานตี้ หื้อสมเจตนาของครูบาอาจ๋ารย์ โดยความร่วมแรงร่วมใจ๋ของครูบาอาจ๋ารย์ทุกรูป และศรัทธาญาติโยมทุกคน ตี้ได้ร่วมจิตร่วมใจ๋กั๋น พัฒนาสถานตี้แห่งนี้ เปลี่ยนแปลงไปทุกเดือน เดือนหน้าเฮามาปะกั๋น สถานตี้ก็เปลี่ยนแปลงไปแถม สิ่งตี้เฮาจะทำร่วมกั๋นแถม นึ่ง เฮาจะได้ปิดทององค์พระประธานแห่งนี้ หื้อเหลืองทองอร่าม สอง เฮาจะได้แป๋งคันไดฝั่งเจียงฮาย เริ่มต้นวันตี้ 1 มีนาเน่อ อันนี้บ่มีก๋านได้บังคับกั๋นมา ใผมีใจ๋ก็มา เฮาเริ่มเอาทำบุญวันเกิด ใผเกิดวันใดก็มาวันนั้น เกิดวันกานก็มาวันกาน เกิดวันปุ๊ดก็มาวันปุ๊ด จะทำกั๋นอยู่เพียง 2 สัปดาห์ คือ 2 อาทิตย์ 14 วัน จะแป๋งคันไดหื้อแล้ว เผิกเจียงฮาย แล้วบ่แล้วก็อยู่ตี้ศรัทธาเฮาจ้วยกั๋นเน่อ มาจ้วยกั๋นศรัทธา แถมงานนึ่งจะได้ร่วมใจ๋กั๋น ยกยอดฉัตรเจดีย์หื้อสมบูรณ์ เดือนหน้าช่างเปิ้นก็จะมาเก็บรายละเอียดทำสี เฮาตังหลายจะได้ร่วมกั๋น แหมเดือนเดียวญาติโยมเนาะ แหมเดือนเดียว วันตี้ 20 มีนา จากนั้นไปเฮาก็จะห่างกั๋นไป เมินไหนก็มาเหียเตื้อ ก็ขอขอบคุณทุกท่าน โดยความตั้งใจ๋ ปฏิบัติพร้อมกั๋นไป นึกเถิงบุญบารมี บ่แน่ วันพูกเฮายังบ่ฮู้ เฮาจะได้หันตะวันก่อ วันนี้เฮามีโอกาส อย่างละอ่อนตี้มานั่งอยู่กับเฮาเนี่ย ตี้เปิ้นทาระบายสีเนี่ย เปิ้นไปตี้อื่นเปิ้นจะสกัดกั้นบ่หื้อได้มาแสดงออกอย่างเหมือนเฮาเนี่ย แต่เฮามาทำบุญสถานตี้ม่อนเพชรศรีสองเมืองเนี่ย หื้อเป๋นสถานตี้สำหรับทุกคน ตึงคนร่างกายสมบูรณ์บ่สมบูรณ์ได้มาแสดงออกหมด คนเฒ่าคนแก่ วันตี้เฮาจะปอยหลวงนะ ใผหุมซอก็มาซอ ใผจะจ๊อยก็จ๊อย คนเฒ่าจะฮ้องเพลงก็ฮ้องเพลง ใผจะฟ้อนก็ฟ้อน วันตี้ 20 ปู้นมาแสดงออก เป๋นสถานตี้ของทุกคนต่อไปเนาะ ขอกราบขอบพระคุณครูบาอาจ๋ารย์ทุกรูป พอสมควรแก่เวลา กราบขอบพระคุณในเมตตาครูบาอาจ๋ารย์ทุกรูป ต๋อนนี้ไปเชิญ วันนี้ปู่จ๋ารย์ มัคคนายกกิตติมศักดิ์ ก็บ่นึกบ่ฝันจะได้มาปะอาจ๋ารย์ตี้นี่เนาะ อาตมาก็หวังใค่ปะหลายเตื้อแล้ว จวดกั๋นไปจวดกั๋นมา วันนี้อาจ๋ารย์พลตรีวิสิทธิ์ วิไลวงศ์ ท่านอดีตผู้อำนวยการกองอนุศาสนาจารย์กองทัพบก ศิษย์วัดป่างิ้ว ซึ่งอดีตเป๋นครูใหญ่สำนักเรียนวัดป่างิ้ว เป๋นศิษย์ก้นกุฏิของท่านอาจ๋ารย์ทรัพย์ นรินโท ได้ทำหน้าตี้จ้วยกั๋นวันนี้ เจิญได้นำศรัทธาแผ่เมตตาต่อไป ครับ ก็ตั้งใจ๋กล่าวกำแผ่เมตตา แล้วก็สุมาพระพุทธพระธรรมพระสงฆ์เด้อ อิทัง ทานะกัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง อิทัง สีละกัมมัง นะปัจจโย โหนตุ โน นิจจัง อิทัง ภาวนากัมมัง นิพพานะปัจจโย นิจจัง ยังกิญจิ กุสลัง กัตตัพพัง กัมมัง สัพเพหิ กะเตหิ กะตัง ปุญญัง อนุโมทันตุ สุนันตุ โภนโต เย เทวา อัสมิง ฐาเน อธิคตา ทีฆา สัตตา โหนตุ สัพพะสัตตา สุขี อัตตานัง ปะริหา มาตาปิตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ญา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อาญาติกา สุขิตา โหนตุ จันตุ สัพเพ ปิสา สัพเพ ยักขา สัพเพ เปตา สุขิตา โหนตุ ทุกขา สัพเพ นักขัตตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ เทวา สุขิตา โหนตุ สัพเพ อาจาริยูปัชฌายา สุขิตา โหนตุ มุญจันตุ สัพพะสัมปัตตินัง สะมิชฌันตุ โว กาเยนะ วาจายะ วา เจตสา วา พุทเท กุกัมมัง ปะกะตัง มายายัง ปะฏิคคัณหาตุ อัจจยันตัง กาลันตะเร สังวะริตุง วะ พุทเท กาเยนะ วาจายะ วา เจตสา วา ธัมเม กุกัมมัง ปะกะตัง มายายัง ธัมโม อะตุ อัจจยันตัง กาลันตะเร สังวะริตุง วะ ธัมเม กาเยนะ วาจายะ วา เจตสา วา สังเฆ กุกัมมัง ปะกะตัง มาย สังโฆ ปะฏิคคัณหาตุ อัจจยันตัง กาลันตะเร สังวะริตุง วะ สังเฆ ลาเนาะ อ๋อ วันตามิ ภันเต สัพพัง อะปะราธัง ขะมะถะ เม ภันเต มะ กะตัง สามินา กะตัง สามินา กะตัง ปุญญัง มัยหัง ทาตัพพัง สาธุ สาธุ อนุโมทา จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ ลาพระเนาะ อะระหังก่อน ลาพระเน่อ ศรัทธา อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะทานิ มะยัง ภันเต อะปุจฉามะ ปะหุกิจจา มะยัง บะหุกะระณียา ยัสสะทานิ ตุมเห กะรัง มัญญะถา สาธุ ภันเต สาธุ ภันเต สาธุ ภันเต นิมนต์ครูบาอาจ๋ารย์ไปปลูกต้นไม้ แล้วก็ไปหมายตี้ เอา ได้ฮับรางวัลเนี่ยเนาะ นี่ คุณเชิดพงษ์ หื้อ 2,000 เจิญไปปลูกต้นไม้ตวยกั๋นเนาะครับ นิมนต์ นิมนต์ครูบาอาจ๋ารย์ไปปลูกต้นไม้ครับ ตังหน้า แล้วก็เอาหลักหมายตี้เฮาจะแป๋งคันไดครับ นิมนต์ทุกรูปเลยครับ สำหรับศรัทธาจะมามอบรางวัลกับเยาวชน มามอบรางวัลหื้อกับน้องเจ้าขุน ก็ขึ้นมาตังบน น้องก็ระบายสีไปเรื่อยๆ ลูก ระบายสีหื้อเปิ้นหัน ใผจะมาดู ใผจะมาหื้อรางวัลก็ขึ้นมาบนนี้เลย อันนี้ เจ้าขุน นิมนต์ครับ ปลูกต้นไม้ตี้ท่านพระครูบวร แล้วก็ไปหมายตี้ ตี้เฮาจะแป๋งบันได เริ่มวันตี้ 1 มีนา ก็เจริญพร ไปแป๋งคันได เอาหลักไปหมายเลยครับ ครูบาอาจ๋ารย์เอาหลักไปปัก จะโก๊งตั๊ดใด ศรัทธาเก้าอี้ เอาไปไว้หลังปู๊นเลยเน่อ สำหรับเก้าอี้ ก้นใผก้นมัน ยกไปก้นใผก้นมัน แล้วก็เอาไปหลังปู๊น นิมนต์ตังหลังก็เคลียร์พื้นที่กำนะครับ ตังหลังตี้จะเอาไว้เก้าอี้ ตังในนั้นเฉพาะเก้าอี้ใหม่ ถ้าเก้าอี้สีเขียวเอาไว้ตังนอกก่อนนะ ตังในนี่เอาเก้าอี้ใหม่ไว้ ตังนอกเป๋นเก้าอี้สีเขียว อันนี้เข้าใจ๋ต๋ามนี้ ขอครูบาไปจ้วยผ่อกำครับ เดี๋ยวสูญนะ สูญอันแน่นอน ศรัทธาจ้วยกั๋นขนเก้าอี้ไปเก็บเลยเน่อ ก้นใผก้นมัน เก็บเก้าอี้ไปเลยเนาะ อยู่ดีมีสุข อยู่ดีมีสุขเน่อ ศรัทธาจ้วยกั๋นเลย ก้นใผก้นมัน ยกเก้าอี้ไปไว้ตังหลัง ละหื้อตุ๊เจ้าพระเณรก็ จะบ่มีศรัทธาประจ๋ำ เพราะว่าสถานตี้บ่เป๋น บ่ใจ้มีศรัทธา เอาเก็บ เอาซ้อนๆ ไว้ตังหลังเน่อ ตุ๊ลุงนิมนต์ตังปู๊นเลย บริหารเรื่องเก้าอี้หื้อแล้ว กำอั้นเฮาตุ๊กเฮานะ นิมนต์ เอาเลยนะฮะ ญาติโยมก้นใผก้นมันจ้วยกั๋นเน่อ เอาไปไว้เข้าตี้โฮงใหม่เลย ตึงเขียว ตึงใหม่ ตึงเก่า ตึงหมดอะนะ ก็เดี๋ยวขอบริหารกำเน่อ จ้วยกั๋นกำ จ้วยกั๋นกำ ไทยช่วยไทยนะ นั่งสบายแล้วเนี่ย อานิสงส์เกิด เฮาก็เอาไปเก็บหื้อกำเน่อ ได้บุญสองต่อนะโยมเน่อ ได้บุญสองต่อ ไปจะทำบุญกับน้องเจ้าขุน มีน้ำจิตน้ำใจ๋ โอ้ เปิ้นมีความสามารถแกะน้ำคนเดียว กินด้วยเท้านะ ล้างหน้าล้างตา แปรงฟันด้วยเท้านะ ก็เดี๋ยวก็ทยอยกั๋นขึ้นไปนะ เดี๋ยวนี้เปิ้นปลูกต้นไม้เน่อ โยมเน่อ เอาต้นไม้ไปตวยเลย ต้นไม้เอาไปตวยเลย อ๋อ อันนี้หมด ครูบาอาจ๋ารย์เอาต้นไม้ไปตวยเลยนะครับ อุ้มไปต๋นในต้น แล้วเอาไปปลูกเลยนะครับ นิมนต์ครับ เอาลงตังฝั่งตังเจียงใหม่เพ่เน่อ ลงคันไดตังฝั่งตังใต้ ปลูกตี้ป้ายปู๊นนะครับ เพราะว่าเปิ้นได้ขุดหลุมไว้แล้ว อันนิมนต์เอาต้นเฟื่องฟ้า เอาไปปลูก นิมนต์เลยครับ ถือไปคนต้น คนต้น นิมนต์เลยครับ อ๋อ ตี้ธาตุนี่แถมเน่อ เก้าอี้ตี้ธาตุนี่จ้วยกั๋นขนไป ศรัทธา ถ้าบ่แล้วนี่นะ โอ้ ละไว้หื้อใผนี่บ่ฮู้นี่ จ้วยกั๋น จ้วยกั๋น นิมนต์ตุ๊ลุง จ้วยกั๋นกำเน่อ จ้วยกั๋นกำ แล้วก็ศรัทธาก่อนตี้จะลงดอยนั้น ตางคณะกรรมการหื้อเปิ้นจ้วยกั๋น เปิ้นเอาอาหารไว้สามจุดกั๋นเน่อ ตึงฝั่งใต้ ฝั่งเหนือ ฝั่งใต้ ฝั่งซ้าย ฝั่งขวา หยิบไปเลยเน่อ กำเดียว ถ้าจะลงดอยก็หยิบไป ไปกิ๋นก๋างตางเนาะ เอาจ้วยกั๋นกำ จ้วยกั๋นกำ ข้างศาลานี่แหมจุดนึ่งเน่อ ข้างศาลาแหมจุดนึ่ง ขอบคุณคุณป้อเจริญเน่อ คุณป้อเจริญนี่ เปิ้นมีเจตนาเนาะ ได้ทำบุญถวายสังฆทานตึงหมดเลยนะ ป้อเจริญมีตั้งเจตนาไว้เนาะ แจกหนังสือหื้อตวย แล้วก็ขอบคุณตางคณะศรัทธาเนาะ บ้านใต้บ้านไก๋ พร้อมกั๋นนั้นก็ขอบคุณตางครูบาอาจ๋ารย์ได้เมตต๋าเนาะ กราบขอบคุณในเมตต๋าธรรม เก็บไปเลยเนาะ อันนั้นตี้เป๋นแถวเป๋นเนี่ยก็เอาใส่ในตี้ปุ้นเลยเนาะ เอาใส่ไว้ตี้โฮงใหม่ปุ้นเลยเนาะ โอ้ ขอบคุณเน่อ กับศรัทธาญาติโยม อี่แม่จะทำบุญกับน้อง น้องเจ้าขุนมูลนาย ขึ้นมาเลยแม่ ขึ้นมาเลย ลำเลียงไป โอ้ ปอดีก่ะ คุณเชิดพงษ์ กิ่วแก้วนี่ เจ้าภาพใหญ่ คหบดีฮอม 2,000 ตุ๊โฮม ตุ๊ลุงฮอม 100 เอาแม่มีหยัง สร้างบันได อี่แม่สร้างบันไดแถมใน แม่กองคำ ทองคำ มาจากบ้านนี่เนี่ย แม่น้องเนี่ย เอาปี้น้องสันสลีเน่อ แถมเต้าใดเนี่ย 1,000 นั่นน่ะ 100 เนาะ โอ้ 1,000 บาทเน่อ สาธุ เอา มา มา เออ มอบต้านพระครูเลย อ้าว มาแถม มาแถม มาไป โอ้ แม่จันเพ็ง มุนนิวางเนาะ อันนี้สร้างบันไดแก้ว บันไดทองขึ้นสู่สวรรค์แถม 500 บาทเน่อ สาธุ สาธุ เอาไป ใค่ได้ของดีของฟรีไม่มีในโลก ปิ๊กล่ะ โชคดีเน่อ โชคดีเน่อ เดินทางปลอดภัย โอ้ เอาจ้องกะ เอาเลย แต่กับเปิ้นจะมาเอาจ้องปวดหัวตุ๊ลุงกำนี่ เออ เอาเลยฮะ ไม่เป็นไร ไม่เป็นไร เอาเลย ล้นเลย ล้นจ้องเลย เอาไปเลยฮะ เอาไป แล้วจ้วยกั๋นเน่อ ไทยช่วยไทยเนาะ โอ้ ไม่เป่งลึงได้ มันเป๋นหยัง เป๋นหยัง อันนี้มีหยังปี้ บันได บันไดเงิน บันไดคำมาอีกแล้ว ไอ้เกษมอยู่หรือยังนะ ไอ้เกษม กาวิชัยนะ ทำบัตรตกหล่นหายเนาะ อันนี้บันไดเงินบันไดทองมาแถมแล้วอี่ปี้ ก็มีนะฮะ แม่จันใจน้อย ก็ร่วมทำบุญฮะ ปี้น้องบ้านลานตอง ห้วยทราย สันกำแพง ร่วมทำบุญแถม 300 บาทเน่อ โต๊ะตวยเน่อแม่เน่อ โต๊ะตวย เก็บโต๊ะตวยนะฮะ โต๊ะเนี่ย โต๊ะสแตนเลสนี่นะ จ้วยกั๋นกำนะ ไปกำก็ได้บุญกำนะ โอ้ คุณแม่จันเพ็ญ แม่เลี้ยง แม่จันเพ็ญ คำโพธา เจิญกั๋นได้ เจิญกั๋นได้ กิ๋นตานตวยกั๋นเนาะ จ้วยกั๋นกำเน่อ เอาใส่เลย ใส่เลย เอา ก่อนปิ๊กบ้านปิ๊กจองมาเลยนี่ คุณแม่จันเพ็ญ คำโพธา จะฮ่วมทำบุญหื้อแม่เอาหยัง ไหนๆ โอ้ บันไดเงินบันไดคำมาแถมแล้ว แม่รัตดา กันทวงศ์ ตานบันไดแถมนึ่งซองเนาะ ยินดีเน่อ ขอบคุณหลายๆ ขอบคุณนะฮะ โอ้ ท่านมหากำดาบมาแล้วดู อันนี้มีเพิ่มเติม แม่จันเพ็ญ คำโพธาเนาะ ร่วมทำบุญบันไดแก้วบันไดทองแถม 300 บาทเน่อ สาธุ สาธุ แม่เพ็ญ เดี๋ยวจะ จันเพ็ญจะกลับแล้วเมืองฝางนะ พญาน้อยเน่อ เปิ้นจะปิ๊กแล้ว ขอบคุณนะแม่เน่อ เดินทางปลอดภัยเน่อ เก้าอี้ โอ้ เปิ้นจะฮอมท่านมหาก็เจิญเน่อ ท่านมหาเปิ้นก็จะตานโต๊ะเหมือนกั๋นนะ เก้าอี้ ท่านมหาสมจัด โชคดีนะปี้ ขอบคุณนะ บุญฮักษาเน่อ สาธุ สาธุ ปี้น้องเมืองฝาง เปิ้นจะปิ๊กแล้วนะ ปี้น้องเมืองฝาง ไชยปราการ แล้วก็คุณแม่ก็จะปิ๊กแล้วเนาะ เจิญเน่อ ขอบคุณนะฮะ ก่อนปิ๊กบ้านปิ๊กจอง ใผจะร่วมทำบุญแถมก็เจิญได้ โอ้ ดอกไม้ก็งามแต๊งามว่า ขอน้ำหดด้วยกำเนาะ ยินดีเน่อแม่ ยินดีเน่อ สาธุ สาธุ เออ นั่นกะ อันนี้นักเตียว แปลว่าตุ๊เตียว ตุ๊เตียวอะ ตุ๊ลุงก็ว่า เอ๊ะ มันเป๋นใผอันตุ๊เตียว เป๋นว่าอาจ๋ารย์มหา นักเดินแข้งทอง ก็เดี๋ยวจะเตียวแถมแล้วเนาะ เปิ้นว่าสบายปลอดภัยด้วยประการทั้งปวง ยินดีนะปี้เนาะ สาธุเนาะ บุญฮักษาเนาะ บันไดแก้ว บันไดทองเนาะ ขอบคุณ โอ้ ขอบคุณคุณแม่สีดาด้วยเนาะ เปิ้นอ้อมกอกมาหื้อเนี่ย ตุ๊ลุงยังดู โอ้ เป่งลึ่งเนาะ เอ้า มาแถม มาแถม อ๋อ หยิบเอาไปแล้วเนาะ สำหรับของกิ๋นมีตังปุ้นนะ นะ มีตึงสองเผิก มีสามจุดด้วยกั๋นเนาะ มีขนม นมเนย มีหลายอย่างนะ คุณแม่ธนวรรณเปิ้นว่า หยิบไปเลย แม่ประมวล กันก๋อง ตานบันไดแถม 200 บาทเนาะ บ้านใดปี้ โอ้ ปี้น้องบ้านหนองยาว เวียงป่าเป้า ต้านพระมหาสมชาติเนาะ นันทธรรมิโก นักเทศน์เสียงทอง ก็ขอบคุณเนาะ แม่จันเพ็ญลืมหยังวะนี่ เอ้า มาเลยเนาะ แม่โชคดีเนาะ เดินทางแคล้วคลาดปลอดภัย ปี้น้องศรัทธาเนาะ เจอกั๋นเมื่อชาติต้องการ มา อ๋อ โชคดีเนาะ โชคดี โชคดี โอ้ อัน รถมีเนาะ อ๋อ ได้ ได้ ยินดี เจิญกั๋นได้เนาะ ศรัทธา ฮะ ฮะ ได้ละ เออ เออ โอ้ โชคดีเนาะ ขอบคุณเนาะ เดือนหน้าปะกั๋นแถมเนาะ ขอบคุณเนาะ ปี้น้องศรัทธาบ้านใก้บ้านไก๋ เอา จะสั่งจองเหรียญเนี่ย ต้านมหา ต้านพระครู เออ ให้เหรียญ เออ นี่ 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 เออ เอาจอง เอาเขียนตี้ใบจอง เอาไปจองก่อนนะ ไปจองตี้ต้านครูบาเนาะ ต้านครูบา โอ้ ขอบคุณนะ เออ ขอบคุณหลายๆ พร้อมกั๋นนี้ก็ครูบาอาจ๋ารย์วัดไก๋ สลิมหอมจืนนะ ไหว้ตี้อามานี่อ่อน ขอบคุณครูบาอาจ๋ารย์ตางสายป่าซาง โดยเมตตาบารมีธรรม อาจ๋ารย์ต้านพระครูสาธิตสารคุณ ต้านอาจ๋ารย์วรรณชัย โอ้ ขอบคุณนะปี้นะ แล้วก็ต้านอาจ๋ารย์วรรณชัย ชยานันโท ต้านพระครูกัลยาณปราโมทย์ มีหั้นอันนี้ เดี๋ยวไปฟังลงนะ อาจ๋ารย์วรรณชัย หั้นเหรอ เดี๋ยวอาจ๋ารย์วรรณชัยนิมนต์ก่อนนะครับ เดี๋ยวแม่จันเพ็ญ แม่จันเพ็ญเดี๋ยวไปหากำเดียวนะ เดี๋ยวคณะกรรมการจ้วยกั๋นยกตู้กำ ยกหีบยกตู้กำ โอ้ ขอบคุณแม่จันเนาะ สลีหม่อมจืน ปุดโถ ต๋าเป่งลึ่งเนาะ แม่จันเพ็ญเปิ้นเอา แม่จันเรือนใสนะ จ้วยกั๋นหามกำ หามหีบ คณะกรรมการเอาต้นไปตวยนะ เดี๋ยวนะแม่จันเพ็ญ ต้านพระครูรออยู่หั้นเนาะ แม่จันเพ็ญ ต้านพระครูรออยู่หั้นเนาะ โอ้ ขอบคุณหลายๆ เนาะ โอ้ ขอบคุณแม่เทียมวันตวยเนาะ ถ่ายรูปนี้ก็ได้ นั่น ขอบคุณเนาะ แม่เทียมวันตวยนะ อันนี้ก็ทีมงานดอกไม้เนาะ แล้วก็ศรัทธาญาติโยม วันนี้ก็ก่อนจะปิ๊กบ้านปิ๊กจอง บางคนก็จะร่วมทำบุญกับครูบาอาจ๋ารย์ ต้านพระอาจ๋ารย์วรรณชัย ชยานันโทนะ พระครูสาธิตสารคุณ ก้อยๆ เนาะ ก้อยๆ เดินนะแม่เนาะ ก๋ำฮาวเนาะ จับลาว จับลาวด้วยนะแม่ จับลาวก็คือฮาวนั่นเนาะ ไม่ใช่จับยองนะ จับลาว จับลาว ว่าเล่นบ่ได้เนาะ เอาหยิบไปเลยเนาะ คุณแม่ครูธนวรรณแจกแล้ว เอาไปกิ๋นก๋างตางเนาะ เวลาฮ้อนต๊องมานี่นะ ต้องขอกราบขอบคุณในเมตตาธรรม อาจ๋ารย์ท่านพระครูปริยัติชัยวัฒน์ตวยเนาะ เอาน้องขุน น้องเจ้าขุนมูลนาย เอามาโชว์ความสามารถ โอ้ เปิ้นสู้จีวิตเนาะ ศรัทธา แขนก็บ่มีอะนะ จะแปรงฟัน จะกิ๋นข้าว จะกิ๋นน้ำ ทุกสิ่งทุกอย่างต้องใช้เท้านะ ใช้เท้าเป็นประโยชน์ ตุ๊ลุงก็บ่เกยหันสักกำ เดินมาหันบ่าเดี่ยวเนี้ยนะ คนพิการตี้มันมีความสามารถ เด่นตังนึ่ง ด้อยตังนึ่งก็เด่นตังนึ่งนะ แล้วก็จากเจ๊าก็ฟังน้อย ฟังเพลงม่วนๆ ฟังเพลงม่วนๆ ของน้องเบล น้องเบลนี่นักร้องประจ๋ำคลื่นสีขาวของเรานะ ผลงานเพลงกระเป๋าสมปอง หลายๆ เพลงตวยเนาะ อ้าว ขอบคุณเนาะ ญาติโยม ขอบคุณแม่ชีจินพานี อู่ทองตวยเนาะ แม่ชีตี้เปิ้นเอาของมาแจกมาจ่าย แล้วก็มาจ้วยกั๋น แล้วขอบคุณตัง ป้อเจริญนะฮะ ป้อเจริญ ปี้น้องเฮาจะไปฟั่งปิ๊กเตื้อเน่อ กำเดียวก่อน ปี้น้องบ้านเฮาอะนะ โอ้ ห่างลึงแต๊ ฮึกฮักกำเดียว เก็บโต๊ะเก็บตั๋งกำเดียว ห่างลึง อ่ะ เดี๋ยวขออันคนหนุ่มคนก่ำจ้วยกั๋นขนอันผ้าปกตุ๊ลุงอะ มันหนักนะ ผ้าปกตุ๊ลุงอะ โอ้ เหลือก้าผ้าปกเหรอ มานอนเถิง 2 คืน เออ ตุ๊ลุงเหลือก้าผ้าปก ไปฟั่งปิ๊กจะไปลาหัวกั๋นก่า โอ้ กำเดียวห่างลึงเหรอ สั่งมาโวย ว่าเป๋นกำเล่นบ่ได้นะโยมเน่อ เนาะ อาจ๋ารย์มหาเสาแก้วมีตังใด แล้วก็ขอกราบขอบคุณเมตตาธรรมครูบาอาจ๋ารย์เน่อ ตี้เปิ้นได้มีเมตตามาร่วมบุญในครั้งนี้ บ่ละบ่ขว้างกั๋นมาทุกครั้ง โดยเฉพาะก็ครูบาอาจ๋ารย์ในอำเภอเวียงป่าเป้าก็ดี อำเภอดอยสะเก็ด ต้านครูบาแดงก็ดี จะบ่ลืมเน่อ ศรัทธาเน่อ ต้านครูบาแดง ต้านพระครูชลทานพิทักษ์ เปิ้นจะได้ทำก๋านฌาปนกิจศพ หรือว่าส่งสก๋านตานคาบโยมบิดาโยมป้อเปิ้น วันตี้ 26 เน่อ เป๋นวันเคลื่อนศพ ไปสู่สุสานป่าจ๊าตี้เปิ้นตั้งศพไว้ตี้วัดแม่ฮ่องไคร้นะ ตั้งแต่วันตี้ 23 เป๋นต้นไปเถิง 26 เน่อ เดือนนี้ก่ะ กุมภานี้ก่ะนะ ใผจะไปร่วมบุญกุศลตวยกั๋นนะฮะ ในก๋านส่งสก๋านตานคาบ ป้ออุ๊ยนวล ติปปาละ อายุ 97 ปี๋โยมนะ ไปร่วมด้วยช่วยกั๋นนะ ต้านครูบาแดงเปิ้นก็มีจิตใจ๋เป๋นมหากุศล บ่ละบ่ขว้างบ่ทิ้ง มีก๋านมีงานทั้งคาใดก็มาทุกครั้งนะ เอาเลย เก็บเก้าอี้เลยนี่ โอ้ เดี๋ยวๆ ถุงย่ามตุ๊ลุงก็ยังตำอยู่บนเก้าอี้โต๊ะแหมแล้วนะ เออ อันนี้แถมเน่อนะโยมเน่อ กรรมก๋าน กรรมก๋าน เอาหีบนี้ไปกำ อุ้มหีบไปมา ไปบนหมดเลย หีบนี่สำคัญ เอา เหลือก้าเมี่ยงอมเดียวห่อ เอาไปมาตุ๊ลุงเหลือเมี่ยงอมเดียวกับผ้าปก เนี่ยๆ เปิ้นไล่แล้ว อ่ะ เดี๋ยวๆ ก็เดี๋ยวก่อน แต่ได้เข้าไปตางในเนี่ย เอาหัวตากแดด ยังหัวเหมือนปุ๊กก็บ่หายนี่ ตุ๊ลุงนี่ เออ แฟด เหลือแฟดกั๋นนะ แป๊ต๋ามาๆ เพราะว่า ต้านมหาเสาแก้วเนี่ยละหัวกั๋นแล้ว เดี๋ยวๆ โยกย้ายก่อนเน่อ โยกย้ายก่อน จ้วยกั๋นเน่อ จ้วยกั๋นกำ จ้วยกั๋นกำ ไทยช่วยไทย โอ้ กั๋นต้านพระครูบ่ไหว ตั๋วตันน้อยก็บ่เหลือเบ้ออยู่นี่กั๋นนะ เก้าอี้มานั่งเนาะ เอาไอ้รอนจ้วยกั๋นกำ ไอ้รอน ไอ้ประสิทธิ์ รถมีก่อ นะครับ อันนี้ก็ ก่อนอื่นนะก็ต้องขอขอบคุณทีมงานวัดฝายหินด้วยเน่อ โดยมีตุ๊ปี้หนุ่มนำทีม ตุ๊ลุง เหลือกับผ้าปกเนี่ยว่านะครับ ตุ๊ลุงดู โอ้ ก็แม่นเหมือนกั๋นเนี่ย ร่วมด้วย เยียะก๋านคนเดียวอิดหิมต๋าย เยียะก๋านหลายเหมือนเปิ้นเล่น โอ้ อันนี้จะแตก จะแตก เออ นะดู เออ อันนั้นน่ะ เปิ้นบ่เอานี่แม่ เออ แม่นบ่ แม่นบ่ ตุ๊ลุงเหมานะ เออ แม่นบ่ละ เหลือได้เยอะ เหลือกับผ้าปกเลยนี่ อ่ะ เอามาเลย ศรัทธาญาติโยมจ้วยกั๋น จ้วยกั๋นกำ จ้วยกั๋นกำ เก้าอี้มานั่งก็ดี ขอบคุณเจ้าของเครื่องเสียงตวยเน่อ ต้านพระครูบวรบุญญาภิรามนะ โอ้ ขอบคุณเน่อ ปี้น้องตางดอยสะเก็ดนะ เมตตาบารมีธรรมอาจ๋ารย์พระครูบาดิกาประเสริฐ ปสันโน ต้านได้เมตตามาตวย แล้วก็ต้านอาจ๋ารย์โหน่งบ่ได้มานะ ติดงานนะ เขาใค่หันตั๋วคนฮ้องเพลงดอยนางแก้ว แต่ฝ่ายสุภาพสตรีเปิ้นมาตึงวันเน่อ ปี้พันนิตา พรหมมินทร์ เปิ้นฮ้องเพลงกู้กั๋นนะ ม่วนนะ แล้วก็พอดีก็ต้านอาจ๋ารย์ใบฎีกาประเสริฐ ปสันโน เปิ้นมาเป๋นนั้นตั๋วแทนละเนาะ น้องดอยสุเทพ แล้วขอบคุณตางคณะลูกศิษย์ โอ้ย โชคดีนะ ไหว้สาแล้ว ปะกั๋นทำงานเนาะ อ๋อ ขอบคุณนักๆ เน่อ ต้านก็ได้มาลา โอ้ ตุ๊ปี้เป่งเป๋นนายกแถมแล้ว จ้วยกั๋น จ้วยกั๋น แล้วก็ศรัทธาขอบคุณ ศรัทธาตี้อยู่ตี้นี่ขอแฮงเอาต้นไม้ไปคนต้นเดี๋ยวนี้เลย ปลูกแล้วก็ลวดปิ๊กมา สุดท้ายแล้วบ่มีใผเอาลงไป ก๋ำไปคนต้น คนต้น เอาใผใค่ได้บุญมาเอาบุญเลย ไปตวยต้านพระครูเปรมารามไปเลย ตวยต้านปลัดประเสริฐไปเลย ติ้วไปคนต้น คนต้นเลย เอาอันนั้นบ่ปลูกเน่อ อันนั้นปลูกเน่อ ต้นเหลืองนะ ไปเอาไปปลูกนะ เอาต้นไม้ไปเลยโยม ตี้อยู่ตี้บนเนี่ย ตุ๊เจ้าตวย ศรัทธาตวยไป จ้วยกั๋น เอารายก๋านตังเพก่อน เดี๋ยวต้นไม้มันจะต๋าย แต่กี้ก็เมากั้ง บ่ได้ผ่อ เผื่อเหลียวปิ๊กมา โอ้ ต้นไม้มีอย่างเก่า หลุมก็ขุดละไว้แล้ว จ้วยกั๋นก๋ำไป ลงไปนี่ ลงไปหั้นก็ลวด เอาปลูกเลย คนต้น คนต้น คนต้นไป คนหนุ่ม คนก๋ำตี้ปอมีก๋ำลัง เอาต้นน้อยไปนะ คนแฮง คนวัยรุ่นน้อยก็สองต้นเนี่ย แม่อุ๊ยก็ติ้วไปถุงเบาๆ เอาไปเนาะ ไปคนต้น คนต้นเนาะ มา ตุ๊ลุง ตี้ไหนอ่ะ อ๋อ ฝากดีเจเนาะ อู้ ครับ ไหว้สาครับผม ครับ ต้นไม้ยังมีแหมเน่อ ยังมีแหมอยู่ ถ้าใผจะจ้วยกั๋นก็ขึ้นมาเอานะครับ ครับ เอาไมค์ไปหื้อตังครูบาศรีหมื่นเนาะ บ่เกยนะ อยู่สถานีบ่อู้สักเตื้อ บ่เกยสลวด ครับ จ้วยกั๋นนะครับ แหมสักสองสามต้นเนาะ หนึ่ง สอง สาม หนึ่ง สอง สาม สี่ เอาเน่อ ศรัทธาต้านตังหลายตี้อยู่บนนี้ เหลือแหมสี่ต้น เหลือแหมสี่ต้น ใผก็ได้ขึ้นมาเอากำ ก็มาก็หมู่อยู่ตังบนนี้จ้วยกั๋นเปียไปกำ ยกไปคนละต้นละต้น สี่ต้น เอาเน่อ ใผใค่ได้บุญจ้วยกั๋นปลูกต้นไม้ เหลือแหมสี่ต้น จ้วยกั๋นเอาลงไปกำเนาะ เดี๋ยวปลูกไว้นี่ก่อน วันพูกจะขอ อบต. แม่เจดีย์เอารถน้ำมาหด หดกำเดียวเลย ต๋อนนี้เฮาปลูกละมาหั้นก่อน ก่ำลังมาก่ะแม่ ก่ำลังมา เอา ไหว้พระเจ้าพระธรรมเน่อ ส่วนขะโยมตุ๊ลุงยอง ขะโยมตุ๊ลุงจรูน อรุณ ขะโยมตุ๊ลุงสมชาติ เก็บครัวเน่อ ก็เดี๋ยวจะได้สวีวี่วีละ ต๋อนนี้เก็บครัว ครัวนอน นอนคนตี้คนตางหมดอะ แต่คืนแล้ว อาตมาบ่ได้มานอนตวยเปิ้นสักกำ เฮาก็อยู่ตังวัดตังวา จัดสถานที่ ต๋อนนี้เจิญเน่อ จ้วยกั๋นเอาต้นไม้ไปปลูกก่อน อู้ไปเรื่อย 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 บ่แล้วเนี่ย อู้ไปเรื่อย เอาเก็บครัวห้อมแล้วจ้ะ เดี๋ยวก่อน ก็เดี๋ยวเนาะ ศรัทธาเนาะ กั๋นบ่อู้ก็บ่ได้ เพราะว่าสถานีเนี่ย เปิ้นยังถ่ายทอดเสียงอยู่เนาะ ครูบาแดงเปิ้นก็อู้สักกำเนี่ย แล้วก็ครูบาศรีหมื่นเปิ้นก็ยังง่วนอยู่กับอันเนี้ยก่ะนะ กับอันเหรียญ วันนี้ขอบคุณแม่จันเขาเน่อ แม่เดือนเพ็ญเขา ป้อดมเขานี่ เปิ้นจ้วยกั๋นปัดกวาด ก็เดี๋ยวนี้ครูบาอาจ๋ารย์พระมหาเถระก็ยังอยู่ตางหน้าปู้นเน่อ เปิ้นได้ปลูกเนาะ ปลูกดอกปลูกดวงตวย คนหนุ่มก๋ำล่ำไม้ก็ไปฟั่งปิ๊กกั๋นเน่อเน่อ อยู่กั๋นพ่องก่อน บ่าเดี่ยวมันจะอย่างเป๋นห่วงพระปกตุ๊ลุงเขาเนี่ย มันเหลือก็พระปกนะ ก็เดียวกั๋น เวลาหัวกั๋นเน่อ ป้ออัน ตางอัน ฮะ เอาไว้ตางนอก ไว้ตางนอก เอาไว้ตางนอกเนาะ โอ้ ดีแต๊ๆ ได้กิ๋นได้ตาน กิ๋นม่วนตานหวานได้แต๊ๆ แม่จั๋นว่า คุณมาเป๋นปัน มีขี้เหล้าสักคนนี่หว่า แม่จั๋นเรือนใสก็งานบุญนี่เนาะ ขนาดน้องเจ้าขุนน่ะ มาแสดงความสามารถได้เงินเป๋นกุดโต้หลายปันเน่อ ก็คุณโยมเชิดพงษ์นั้น 2,000 แล้วดู ตุ๊ลุงแถม 100 ไปถือแล้ว นะ ดู ท่านอาจารย์ครูบาศรีหมื่น หื้อแถม 500 ดู ไปปอเปิ้นบันทึกภาพไว้ตวย ก็ต้องขอขอบคุณ เนี่ย ศรัทธาเนาะ ละอ่อนเฮา เฮาต้องส่งเสริม มีความสามารถนะ สวดมนต์อะหยังก็ได้หมด โดยอันบารมีของอาจารย์ต้านพระครูปริยัติชัยวัฒน์ตวยนะ ก็จะเอามาเสี่ยมสอน สอนสวดมนต์ตวยเนี่ยเนาะ เนี่ย ปุ้นแหมกำเลย เอามาแหมกำปุ้น ต๋อนจะหลองปุ้น ต๋อนจะหลองนี่ ใผเก่งกอนก็เอากอนมา ใผเก่งอันเข้าห้ามก็เอาเข้าห้ามมา นะ ใผเก่งฮ้องเพลงก็เอามาฮ้องเพลงนี่ เอากั๋นคืนฮุ้งกำเนาะ เอามาเอาจ๋นไมค์ก๊าน โอ้ พ่อดมกับไอ้ประสิทธิ์ อ่ะ เอายกเข้ามาพี่ ก็เดี๋ยว ก็เดี๋ยว หัว แล้วทางอาจารย์เอาไปแล้วกะ อาจารย์เอาไปแล้วกะ ก็ใจเย็น เอานี่ เอาต๋ามนี้ นะ โอ้ ปะโต้ ปะโต้ เป๋นว่าเปิ้นเป๋นศาลาแล้วตานเองเลยนะ ตั้งเตน โอ้ ดีแต๊ๆ เนี่ย ป้อดม พุทธวงศ์จากบ้านทุ่งเรดิโอ เปิงตี้เต๊อะ ตะกี้เปิ้นขอจ้วยกั๋นขนเอาตั้งเตียนนะ เชิงเตียน เป๋นแถว เป๋นแถว เชิงเตียนใหญ่ตวย เป๋นว่าเป๋นเหล็กตังนั้น เอาใหญ่เนาะ จะจ้วยกั๋นหามขึ้นมาก่อนเนาะ ก็เดียวกั๋นเน่อ ศรัทธา ป้อน้อย ป้อหนานตังบนนี่ ป้อตนนายธนาคารก่ำลังเร่งมือเน่อ แม่ครูยา เอาเนี่ยจ้วยกั๋นเร่งมือกำ เอาไปขะยากิ๋นข้าวเน่อ โยมแม่ธนวรรณเนี่ย คุณพนิตาเนี่ย เปิ้นมีขนมนมเนยแจก ตุ๊ ก่ำลังมาก็มีนี่ เอาเลย เอาเลย เอาไปเลยแม่ เอานมมาตวยเนาะ แลคตาซอย บุญก็ได้ ไส้ก็เต๋ม เดี๋ยวก่อนนะ ไอ้ประสิทธิ์เนาะ ใจ๋เย็น จะได้เก็บผ้าปกจ้วยกั๋น จ้างฟ้อนก็จัดเน็ตเน่อ ปุ้นเน่อ แหมกำ ฝึกแหมกำเน่อ ปุ้น จะหลองพวกมีนาเดือนหน้าเน่อ มาเถิง 2 วันเลย แล้วก็ต้านพระครูปริยัติ ต้านมหาเสาแก้ว เปิ้นจะเอานักเรียนมาสวดมนต์โดย เต๋มอกเต๋มใจ๋แต๊ๆ ลูกศิษย์เปิ้นนี่นะ ละอ่อน ป.5 ป.6 ก็สวดธรรมจักรได้อะ บ่ฮู้ ตุ๊ลุงป้อเฒ่ายังบ่ได้กำปากด้วย ยังดูหนังสือเป๋นว่างเป๋นว่างอยู่ ละอ่อนนี่บ่ได้หลับต๋าว่าโดย มีความสามารถ ต้องยกย่องตางป้อครูเปิ้นเน่อ ยกย่องเนาะ ต้องชมเชยป้อครูเปิ้นนะ ต้านพระครูปริยัติ รัตนโชตินะ หรือว่าต้านพระมหาเสาแก้ว โอ้โห นี่ดีแต๊ๆ เปิ้นมาตึงวันนะ ต้านพระครูนี่เปิ้นบ่ละ บ่ทอดธุระ มาตางใดก็ปะ อย่างเหมือนกับครูบาศรีหมื่นนะ แล้วต้นไม้ไม่ไหนของต้านครูบาเขาเอาไปแล้วก่ะ โอ้ โห แต่กะเนี่ย มาตวยหาแล้วครูบา ผมก็มึงเหรอ นะ ต้นบะหนูนน่ะ ดู ต้นไม้แหมต้นหนึ่ง กะเดียว กะเดียว ต้านพระอาจารย์อรุณ ต้านอาจารย์อรุณเปิ้นเอาทุเรียนมาปลูกอะ ดู เอาหนุนมาปลูก ก็ยังดีก่ะ ตุ๊ปี้หนุ่ม ตุ๊ปี้หนุ่มมันปุ้นน่ะ ฝ่ายหิน เอาต้นตาลมาปลูกนะ มะขามหวานปลูกนี่เหมาะก็แล้วก่ะ ปิ๊นก่ะ ตุ๊ปี้หนุ่มนี่เอาอันในตาลมาปลูกอะ 50 ปี๋อะ มันจะหน่วยอะ ก็รื่นรมย์รื่นเริงเนาะ ก็ม่วนอกม่วนใจ๋ในก๋านกิ๋นก๋านตาน ดู ป้อเปิ้น นะ จะเก็บไว้ดีๆ เปิ้นอัน เออ นั่นก็ 50 ปี๋อะ ตุ๊ปี้หนุ่มอะ ปลูกต้นตาลว่ะ เออ ปลูกต้นตาล ตุ๊ปี้อันอรุณซ้ำปลูกต้นบ่าทุเรียน ทุเรียน โอ้ มาต๋ามหน้าบุญเน่อ ศรัทธาเน่อ แล้วคลื่นสีขาวเฮาจะไปลืมเน่อ มีคลื่นสีขาวเฮาเนี่ย ป้อดมเขาก็ดี แม่จันเขาเนี่ย คณะเฮา แล้วหลายๆ คณะเนาะ วันตี้ 23 เถิง 26 ก็ไปร่วมงานบุญส่งสการตานข้าป้ออุ๊ยนวล ติ๊บปาละ อายุ 97 ปี๋อะดู แหม 3 ปี๋อะ จะเถิง 100 97 ปี๋ แต่เปิ้นจะทำการทำบุญส่งสการตานคาบฌาปนกิจในวันตี้ 26 เป๋นวันประชุมเพลิงนะ ก็ไปตี้วัดแม่ฮ่องไคร้เนาะ เจิญกั๋นได้เน่อ ศรัทธาเน่อ จ้วยกั๋น จ้วยกั๋นกำ ต๋อนนี้นะ ตังตุ๊ปี้หนุ่มคงจะตัดสัญญาณแล้วเนาะ จะตัดสัญญาณ โอ้ ดีก่ะ ดีก่ะ ดีแล้ว ดีแล้วเนาะ ก็เดี๋ยวตุ๊ปี้หนุ่มนะ ขอบคุณเน่อ แล้วก็ดีเจ เปิ้นจะตัดสัญญาณเข้าสู่สถานการณ์ ขอบคุณด้วยเน่อ เรียบร้อยเนาะ ฮะ ขอบคุณเน่อ ทางทีมงานของคุณ ต้านพระครูสมุห์วิศวัตร วรกิจโจ จ้วยกั๋นกำ โอ้ มาหมดมาใส่กับหมู่เฮาแต๊ เยียะก๋านคนเดียวอี๊ดหิมต๋าย เอาของใหม่มาตานตวยเนี่ย ป้อ ตางอันคลื่นสีขาวเฮาเนาะ ป้ออุดมก็มาตาน เอาเชิงเตียนมาตานตวย ป้อประสิทธิ์